ไม่เห็นหรอวะลูกติเลยเนี่ยเราละเข้าตันเลยจ้าชิมมาเลยโอเคป่ะฉะนั้นทีนี้ซาติมไปอาคันนาဆိုရင်တော့လီစတက်လို့ခေါ်ပါတယ်လီစတက်ဆိုတဲ့အခန်းအနားကိုစတင်ပြီးသွားမှာဖြစ်ပါတယ်ဒီခန်းနာမှာဆိုရင်တော့ကျွန်တော်တို့တေးကြတခါတော့ပုံမှန်လက်ရှိလုပ်နေတဲ့လာကစားနေစားအလုပ်ကနေပြီးတော့မှာကျွန်တော်တို့စီးပွားရေးစတင်တဲ့နေရာဆိုရင်လည်းမမှားပါဘူးခင်ဗျာဒီနေ့စီးပွားရေးကိုစတင်ခြင်းတဲ့အတူတူအတွက်ရောပြီးလို့ရှိပုံမှန်စီးပွားရေးတက်သေးလေးရနေမှာစီးပွားရေးအကြီးစားဖြစ်ပြောင်းလဲခြင်းတဲ့အတူတူအတွက်အထူးအခွင့်အလမ်းကောင်းတစ်ခုကိုပြောချင်ပါတယ်ဒီထဲမှာကျွန်တော်တို့တွေတတိဖြစ်ဆင်းတဲ့သူတွေပါလားခင်ဗျပါတယ်ချမ်းသာဆင်းတဲ့သူတွေပါကြလားပါတယ်ကျမ်းမာရေးကောင်းဆင်းတဲ့သူတွေပါကြလားခင်ဗျနိုင်ငံသားလက်ခီးသွားဆင်းတဲ့သူတွေပါကြလားအကုန်လုံးသွားဆင်းကြတယ်ဟုတ်ရနော်โอเคအဲ့တော့ကျွန်တော်တို့အားလုံးအနေနဲ့သွားဆင်းကြတဲ့သူတွေကြီးပဲဒါကြောင့်မို့ဒီနေ့လစ်စတက်ခန္ဓာဆိုရင်မိဆွေတို့အတွက်အနာဂတ်မှာတထေးလောင်းဖြစ်ဖို့အတွက်ဒီနေ့ကျွန်တော်တို့0ဘွားကနေဟီရိုတထေးအနာဂတ်တထေးလောင်းဖြစ်ဖို့စတင်တဲ့အခမ်းအနားတစ်ခုဖြစ်ပါတယ်ခင်ဗျာဟုတ်ကဲ့ပါကျွန်တော်တို့ရဲ့ဒီအခမ်းအနားမှာဆိုရင်တော့စီကန်းချက်လေးတွေပြောပြပေးရမယ်ဆိုအားလုံးဒီနေ့နားထောင်တဲ့အချိန်မှာအာယုံစူးစိုက်ပြီးတော့နားထောင်ပေးလို့ရမလားခင်ဗျာโอเคအဲ့တော့ကျွန်တော်အနေနဲ့ဘာကြောင့်အာယုံစူးစိုက်ပြီးနားထောင်ရလဲဆိုရင်တော့ကျွန်တော်အထူးစပယ်ရှယ်နောက်ပိုင်းကြလို့ရှိလူတစ်ကလေးတွေကိုကျွန်တော်အထူးလက်ဆောင်ပေးသွားမယ့်အစီအစဉ်ရှိပါအများကြီးမဟုတ်3ရောက်ပဲเนาะအဲ့တော့အဲ့ဒါကတော့ဒီနေ့ကျွန်တော်ရဲ့လက်ထဲမှာခြင်ထားတယ်ဒီနေ့ Blue Diamond မဆူတိုင်ဝင်းထုတ်လုပ်ထားတဲ့အခြေခံဆက်စပ်မှုကုမ္ပဏီမှာအောင်မြင်မှုရဲ့လှုပ်ဝှက်ချက်အခြေခံစာအုပ်ကိုလူတစ်လေး3ရောက်ကိုမဲဖောက်သွားပေးမှာဖြစ်ပါတယ်အဲ့တော့ရေရိုးတော့မရပါဘူး3ရောက်စာပဲရေရိုးတော့မရပါဘူးဘာလဲဆိုတော့ကျွန်တော်လူတက်လေးတွေမေးမဲမေးခွန်းတွေရှိပါတယ်အဲ့ဒါတော့ဒီနေ့ကျွန်တော်လစ်စတက်မှာနားထောင်လိုက်တဲ့အချက်လက်တွေကိုအာယုံစူးစိုက်ပြီးနားထောင်မယ်ဆိုရင်တော့ရရှိနိုင်ပါတယ်အဲ့တော့အဆင်ပြေလားအဲ့တော့ပထမဆုံးအနေနဲ့ပြောချင်တာကျွန်တော်တို့အနေနဲ့နားထောင်တဲ့အချိန်မှာဆိုရင်တော့အနေနဲ့ကိုယ့်ရဲ့ဖုံးလေးတွေကိုဖုံးတန်လေးတွေပိတ်ထားပေးလို့ရမလားခင်ဗျရမယ်လို့ယုံကြည်ပါတယ်။ဘာကြောင့်ဖုံးတန်လေးတွေပိတ်ထားရလဲဆိုရင်တော့ကျွန်တော်တို့လာပြီးတော့ပေးမဲ့ခေါင်းဆောင်တရားဆိုရင်တော့တကယ်ကိုမှသူတို့အင်အားပလန်ပြည်ဝနဲ့တကယ်စိတ်သက်ခွန်အားပြည်ဝနဲ့လာပြီးပေးတဲ့ချိန်မှာမိမိတို့ရဲ့ဖုံးတန်လေးတွေမြည်လာမယ်ဖုံးအတန်လေးတွေကထွက်လာမယ်ဆိုရင်မိမိတို့ကိုယ်တိုင်လည်းစိတ်နှောက်ရှက်ဖြစ်တယ်လို့ဒီနေ့ကျွန်တော်တို့အနေနဲ့ဟုတ်လားဘေးပတ်ဝန်းကျင်ကကိုယ်နဲ့အတူတူဒီနေ့လာပြီးတော့အခွင့်အလမ်းလာပြီးတော့ယူနေလိုက်ပြီးတော့ယူတဲ့သူတွေအတွက်လည်းစိတ်နှောက်ရှက်ဖြစ်စေရပါတယ်။ဒါကြောင့်မို့ဒီနေ့ကျွန်တော်တို့မိမိရဲ့ဖုံးတန်လေးကိုပိတ်ထားပေးရခြင်းဖြစ်ပါတယ်ခင်ဗျာအလုံးစင်ပြေလားပိတ်ပြီပြီလားခင်ဗျာပိတ်ထားပြီပြီလားမပိတ်ရသေးပိတ်ထားပေးကြမယ်ခင်ဗျာโอเคဒါဆိုအခုဆိုကျွန်တော်လစ်စတက်ခန္ဓာကလည်းစတင်တော့မှာဖြစ်ပါတယ်ကျွန်တော်တို့ရဲ့လစ်စတက်ခန္ဓာမှာဆိုရင်တော့အပိုင်း3ပိုင်းရှိပါတယ်ခင်ဗျာပထမအပိုင်းမှာဆိုရင်တော့ဆက်ဆက်မုံရဲ့ကုမ္ပဏီအကြောင်းဖြစ်ပါတယ်ကုမ္ပဏီရဲ့အာမခံချက်ရှိမှုတွေအကြောင်းအသေးစိတ်ပြောပြပေးသွားမှာဖြစ်တယ်ဒုတိယပိုင်းမှာဆိုရင်တော့ဆက်ဆက်မုံကုမ္ပဏီရဲ့ထုတ်ကုန်ပစ္စည်းအကြောင်းတွေကိုပြောပြပေးသွားမှာပဲဖြစ်ပါတယ်ခင်ဗျာနောက်ဆုံးတတိယပိုင်းမှာဆိုရင်တော့ဆက်ဆက်မော်ရဲ့ဝင်ငွေပလန်အပိုင်းကိုပြောပြပေးသွားမှာဖြစ်ပါတယ်ခင်ဗျာနောက်ဆုံးကျွန်တော်တို့အထူးစပယ်ရှယ်အထူးအက်ဒီတော်နဲ့ဆိုရင်တော့အထူးအားပေးစကားအစီအစဉ်လည်းရှိပါတယ်ခင်ဗျာအဲ့တော့ဒီနေ့ကျွန်တော်တို့အပိုင်း၃ပိုင်းစုံကိုလာပြီးတော့ပြောပြပေးမယ်လာပြီးတော့မျှော်ဝေပေးမယ်ခေါင်းဆောင်တရားရိုးရိုးလူတွေမဟုတ်မိတ်ဆွေတို့အထူးစပယ်ရှယ်စပယ်ရှယ်လူတွေဖြစ်ပါတယ်အဲ့တော့ဒီနေ့ကျွန်တော်မိတ်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ပထမဦးဆုံးကျွန်တော်တို့နော်ကုမ္ပဏီเจ้าကိုလာပြီးတော့ပြောသွားပေးမယ့်သူဟာဆိုရင်တော့တကယ်ကိုကျွန်တော်အရန်လေးစားရပါတယ်အခုမှဆိုရင်အသက်19 20ပဲရှိသေးတယ်ခင်ဗျာတလောက်ကိုဘန်းငွေ8000ပဲရရှိနေတဲ့သူเจ้าဖြစ်ပါတယ်သူဟာဆိုရင်ဒီစစမောင်းနဲ့မတွေ့ခင်တော့ဆိုရင်အရင်တော့မြန်မာနိုင်ငံမှာတောင်ရံနော်တောင်ရံစိုက်ပျိုးတဲ့လူเจ้าဖြစ်ပါတယ်အသီးနှံနေအတိုင်းရင်သားတယောက်ဖြစ်ပါတယ်မိတ်ဆွေတို့ရေဒီနေ့ဆက်ဆက်မောကိုတွေ့ပြီးတော့မှကျွန်တော်တို့ဒီနေ့ဘန်ကောင်းမြို့ကိုတက်ပြီးတော့ဒီနေ့အစွမ်းကိုစူးစမ်းဆိုရင်လက်ရှိမှာတလောက်ကို8000ပဲဝင်ငွေရရှိနေတဲ့လီတာကြီးညီလေးစိုင်းမွန်ပဲဖြစ်ပါတယ်ခင်ဗျာနောက်ထပ်ကျွန်တော်ဒုတိယပိုင်းမှာထုတ်ကုန်ပစ္စည်းကြောင်းလာပြီးတော့ပြောပြသွားမယ်ခေါင်းဆောင်ဟာဆိုရင်လည်းအရန်ကိုမှလေးစားတဲ့သူကြောင့်ဖြစ်ပါသူလည်းအသက်19 20ပဲရှိပါသေးတယ်ဘာကြောင့်လေးစားလဲဆိုအရင်တော့ဆိုရင်တရုတ်နိုင်ငံမှာတရုတ်နိုင်ငံမှာသူဟာစားတောက်ဆိုင်မှာအလုပ်လုပ်ပြီးတော့မှဒီနေ့ဆက်ဆက်မော်စီးပွားရေးတရားရခိုင်နဲ့လုပ်မယ်ဆိုပြီးတော့ထိုင်းနိုင်ငံကိုပြောင်းပြီးတော့လာလုပ်တာဆိုအခုလက်ရှိမှာတလောက်ကိုထိုင်းမန်ငွေ8000ပန်းနဲ့ပလဲရသူရရှိထားတဲ့ညီလေးဆိုင်းဟန်လေးပဲဖြစ်ပါတယ်
นาสงไปมาสุดเราจะวิ่งไปแล้วไปลาบีเราเปรียบๆไม่เข้าสังหารส่วนเลยฉะนั้นตะเกียบมาลีสาวไปเลยปูมาท้ายนั่งกันมาลงงานลากาสานีสาวลูกลูกบีดออกมาโจ้ใจเนี่ยมาดีนี่เสียสมองตุ้ยสีลากันเลยใช่ไหมอากูใช่ไหมโจ้ใจแค่ส่วนตั้งแล้วกูตั้งแต่ยังเป็นเนี่ยรูปียาดูยาสีจานเลยที่ได้กูใส่สิ่งดำไปพี่บ้านเลยอะรู้ที่มาที่ได้ยินต้องรู้สูตรเชียงตันยังได้ไปพี่บ้านเลยอะรู้อาเป็นสกัดเลยพี่ไม่ตัวเลยเชียงตันยังดูพี่บ้านเลยที่นี่มาชนดูอารมณ์เนี่ยตายยังได้ไปจ้าละมีมีด้วยตายยังได้ไปที่พี่มาเอาไปเชื่อหูละอารมณ์ลุลุไหนมาเลยแต่จะมุ่งชนดูเนี่ยสิ่งสิ่งข้างหน้าเราเฉยดีมีอะไรมาช่วยเราบ้างบุที่นี่ชนดูเนี่ยสาดเต็มหมดอ่ะสิ่งที่พี่บีละที่บ้านเช้าพี่บีละไม่ได้ยันเนี่ยจ้าเลยไม่พี่ดีอยู่เนาะที่บ้านเช้าพี่บีละพี่บีละพี่บีเราเกลือชนดูดีสาวลุลุเลยชนดูเกลือลุลุเช่นไอ้ส่วนเลยน้ำมาตัวพี่เราเวลุยาเลยเนาะเราการจะไม่มาเผาเดี๋ยวมาปาเลยดูลุเช่นไอ้ส่วนน้ำมาเลยเวลุยาบาเลยแต่ส่วนที่บ้านเช้าบีละไม่ได้ยันเนี่ยจ้าพี่บีละเนี่ยพี่นี่เด้อแล้วพี่ล่ะพี่พี่ล่ะพี่พี่ล่ะแล้วเขาตัดแต่ชะดาวสุดาไม่ยาวดีเชียวไม่ยาวพี่นี่เด้อเนาะแล้วทีนี้โอทีแม่ชะพี่พี่ล่ะดาวสุดาเราเฉยดีมีอะไรมาช่วยเราบ้างทีนี้วันพฤหัสมาจีชุดเนี่ยไม่สวยมีอะไรเลยที่ทำมาเก่ากูเยอะเต็มพวกเลยอารมณ์กูเวลาบูตัวเพื่อขอปีเนี่ยดีฉันเราตั้งเงินเงินสี่สิงกูสาเต็มพี่บาร์เลยเขมยาแต่เจ้าพ่อปฐมอุโสมาฉันรู้เสสมวยกูมันดีเจ้ากูลาบีโรอตีสิเมียวเวปีแม่ตะลากูไทยแม่กูชิดตาวแม่แท้ยาชีไปใส่หน้าเลยเชนตายหน้าเลยลีดาจีไซมูกูฉันรู้เนี่ยอารมณ์ยังกูจะลีซ่าสอบพี่สิมิตาดูไปขออาบาร์เลยเขมยาฉันรู้ยาอัพไลน์กูเลยอายันเจสุติมาได้พี่โดอเมดันกุญีเป็ดลีดาจีอามานันทุลูไทยมวยยาสุยาทูสินเด็กกูเลยอายันมาเจสุติมาได้เขมยาพี่ดอลีตาเจ้าชิ้นก็เลยยังเจ้าชุดมาได้ลุนแค่ได้นั่นนี่จอดงกาสุนจันโอเล่ต่างอย่างอารมณ์ด้วยลูกแค่พูดได้แต่พี่แม่ปวักการมาเปลี่ยนเลยปู่กูรู้ชินได้ยาเล่ด้วยมายาสีแค่ปู่ปู่แต่จำรู้อควรลันด้วยไล่เสียได้ที่สีป่วยกูลาด้วยได้ออนไลน์บอกกันให้ด้วยได้วิญญาณเล่ลาได้ปัทมานี่สัสลีลาดงกาดอามยาจีน่ามาเลยปู่แต่พี่แม่กลุ่มนี้อับไปมากลุ่มนี้อาตาเชื่อกูตีตัวลูน่าเลยตัวลูจะโน่แล้วกลุ่มนี้อาตาเชื่อกูอายันใจลูตีสีไปก็วิญญาณลูกไอ้แค่ดูเดียวไปพี่ป่าได้เข้ามาจะโน่หาส่วนเสียนตายินตาพี่เต๋อเมื่อมาสกัดเราอามยาจีมาเบียดได้ผู้บ้านเราตาพี่แม่จะโน่อาควานแล้วยาตาลูมิวไม่เสียดูกูยาเสียจินูทีนี้ลาชิมเปียเบ็ดออกมาพี่ป่าได้เข้ามาโอเคทีนี้หาส่วนจะโน่ในไม่เสียดูอเมอเพลเลโลตัวแม่ส่วนโอเคจ้าละเขมยาโอเคได้เนาะจะนอนเตียวแทบเปียวไม่สวยดูเองไงตัวมาสรุปโอเคแต่ส่วนอเมอเพลเลในโลกตัวแม่ปะเนาะโอเคปะสไลน์เลยปะเนาะปฐมสไลน์ป้าเจ้าน่าเท่าหงวยจะพัดสีตินตาแล้วส่วนอาคูไม่สวยดูอาคูเย่ขี้กาลามาส่วนกูสีท่าแทะโลกะหงวยตั้มโยแทะเป้ส่วนเสียชาโลยาละขมยาไม่ยาบูอาเชงมาย่วยดูมีอาโลโลไทม์เมสุยเลยอาเชงมาย่วยอาโลพิจารณาเดปีโดกูไปอาโลโลโลเดสุยเลยไปเลยอาพินซีบายก้าอาพินซีบายมาโลเดสุยกูเชียงบ้านเนาะจะโดนเล่นยามาโลเต็มมาพิจารณาโอเคอาคูโตเต้เนเดคิดซีบายหาสินไม่เสียดูคิดที่สีไปเย่อากูโตได้เนี่ยได้สีไปเย่ก็คิดที่สีไปเย่พี่ตาละตามาโมสีไปเย่พี่ตาละเขมียคิดที่สีไปเย่พี่เต้ไม่เสียดูยุ่ยเสียบีดอลูกกันคุณซิมซินคิดที่สีไปเย่ลูกกันชินละตามาโมคิดห้างสีไปเย่ลูกกันชินละคิดที่สีไปเย่ลูกกันชินได้อุปมาเฟซบุ๊กตัวลุงโยลุงแค่ได้แสนนิดตรงก็สุดเฟซบุ๊กที่ผู้จ่าละเขมียมาตีผู้ผู้แต่เป็นอาคูเฟโปมาตีแต่ลูด้วยก็เน่เป็นสี่เมทีแน่นอนเฟโปหาส่วนลูได้ต้องจ่าได้มโหฬารขมยาเฟโปต้องดาก้าวุ่นวายได้เปลี่ยนยาละแต่ช่วยแล้วเปลี่ยนยาไม่แต่ช่วยแล้วมายาบุแต่เป็นแม่กู้อัตวัดอัจโจพิวได้มโหบุราขมยากูได้ดูด้วยแน่สกาพิวยาได้กูก็ทายนายมันนี่ได้กูชี้ได้ดูด้วยก็เมียมาปีมันนี่ได้สกาพิวยาแต่ละรวยกูเสียเด้อพี่ปุ๊กก็อะไรมาเชื่อเสพได้อายาด้วยพี่เด้อ
ดลูดอัตวาโกเชสเปดาพิโลเฟโปซิอาคูเอามีในได้สิบายตะคุเลพี่บาเลคำยาฮอบีอาคูเมติโลมิโออัตวาคิติสิบายเตโลโพปนอติโลมิโอเอามีได้อัลโลเตโลโพเอามีได้ลูดยาอัตวาโคเดโกอุซงเลลาโพโลอัปบาเดโอเคนักเทสสไลน์ตะคุปนอเอามีแต่ลูดยาอตวยอคอตมตะฮาวอเมริกันปนอตอนนี้ชวนะลอปกิโลซากิยอทาบาเดลูดยาปวะกานําမျိုးเบสิทาเดลูดยาอะมยาจิสิเดตะใบแมตะแกปวะอะสิอะมันกานําမျိုးเบสิเดปฐมปวะမျိုးหาสวนอะนินะเสปัญญาเดติเมปิโดอะนินะเสอะโซยาอะลุปนอวนทาอะลุเตลุเดอันนี้เลอันนี้เลเซอัลโลโลเดนัสเซนัยเลเซปองปีดอปองปียินดออัตตกาลูเดยอัตตกา60เปตวาเม60เปตวายินปินซินซาควินงานียาซิเมตากาปฐมปวะปะนอนัมบัตติปวะนาวแทนัมบัตติปวะกะรออันนี้นัสเซปัญญาเดติเมปีดอนิสนิสิเดอัลโลนัยชาบีลุเมงานิเบโจซาตวาเมอันนี้เลเซปินซินซาคุนยาซิเมตากาลูโดเยปวะนําမျိုးအခုမေစေတော့လုတ်ထားနေတဲ့အလောကပေပွားမျိုးထဲမှာပါတယ်လဲခမရမပါဘူးတာစင်ပေပွားထဲမှာပါတယ်လဲကိုစစ်မှာလုတ်သွားတဲ့အဖိုးအဖွားတွေမတေမချင်းအလောလို့ရမှာမဟုတ်လားခမရဟုတ်တယ်ဒါပေမဲ့အခုမေစေတော့ပါအလုပ်တွေပဲလုတ်ထားလုတ်ထားပါပဲဖိဖိย่วยเฉยคุณย่าแม่ส่วนเปโลမျိုးปွားတွေလို့ခြင်းတယ်ခမရနံပါတ်နေပွားကျွန်တော်လည်းနံပါတ်နေပွားတွေလို့ခြင်းတယ်မိတ်ဆွေတို့နံပါတ်နေပွားတွေရဖို့အတွက်အကပါပေါ်မှာဝင်ငွေဝင်တဲ့နီလန်းတွေလည်းလေ့လာထားဖို့လိုအပ်ပါတယ်အလုပ်တွေကတော့အများကြီးရှိတယ်ထောင်ပေါင်းတောင်ပေါင်းပေါ့နော်တပိမဲ့တကယ်ဝင်ငွေဝင်တဲ့နီလန်းကနံမျိုးပဲရှိတယ် active income ဝင်ငွေနဲ့ passive income ဝင်ငွေactive income ဝင်ငွေဆိုတာကဘယ်လိုမျိုးလဲဆိုတော့ em pro သူများအလုပ်ပေါ်တော့တစ်ထည့်အလုပ်လုပ်တဲ့သူတွေအတွက်နေတိုင်းအလုပ်လုပ်ရတဲ့ခွန်အားတွေတုံးရတဲ့ကိုလုံနိုင်တဲ့နေ့ပတ်စံရမယ်ကိုမလုံနိုင်တဲ့နေ့ပတ်စံတွေမရဘူးသူများအလုပ်လုပ်တဲ့လူတွေအတွက်ဒါ active income ဝင်ငွေတွေဖြစ်တဲ့ဝင်ငွေရချင်ရင်လည်းနေ့တိုင်းအလုပ်လုပ်ရမှာဖြစ်တဲ့နားလုံးမရဘူးရက်လုံးမရဘူးဒါနံပါတ်1ပြီးတော့ SIP employee ကတော့ကိုပိုင်စီးပွားရေးလောက်ကန်တဲ့လူတွေအတွက်တပိုင်တနိုင်စီးပွားရေးပနောဥပမာစေနေတုတ်လိုမျိုးစေနေတုတ်လိုမျိုးဆိုင်ခွဲဖွင့်ထားတဲ့လူမျိုးပစ္စည်းရောင်းတဲ့သူတွေကုန်စုံဆိုင်ဖွင့်ထားတဲ့သူတွေအတွက်သူတို့ဆိုင်ပိတ်တဲ့နေ့သူတို့အလုံးမလုပ်တဲ့နေ့ဝင်ငွေတွေရကြလားခမရမရဘူးသူတို့အလုံးရလိုက်တာနဲ့သူတို့ရဝင်ငွေလဲတခါလဲရတော့တဲ့ဒီဖတ်ချက်နဲ့ဝင်ငွေကတော့အတိအကောင်ဝင်ငွေတွေဖြစ်တယ်နေ့စနေတိုင်းအလုပ်လုပ်ရမယ်ဝင်ငွေရဖို့အတွက်ပြီးတော့နောက်ထပ်တစ်ပတ်ချမ်းပါနော်ဒီ business owner ကတော့ဤတနည်းနဲ့အလုပ်လုပ်တဲ့လူတွေဖြစ်တယ်ဥပမာ Facebook တို့လိုမျိုးသူတို့ Facebook စစတီထောင်တုန်းကတော့ဘယ်သူမှမတည်ဘူးပြီးတော့သူတို့လည်းဝင်ငွေတွေမရဘူးတပင်းမဲ့သူတို့တီထောင်တာအောင်မြင်တော့ပြီးအခုစင် Facebook က Facebook ပိုင်စင်ကဘာမှမလုပ်ရင်တောင်မှဝင်ငွေတွေยัดยัดနေတဲ့သူတယောက်ပဲဖြစ်တယ်ပါကြောင့်လဲဆိုတော့သူတို့ကနီးစနေနဲ့အလုံးလုံးတယ်၃နှစ်မှ၅နှစ်ပဲကြိုးစားတယ်တတလုံးအလုံးမလုံးလို့ရဘူးနောက်ထပ် I'm Pista ဘာနော်ဒါကတော့တထေးဖြစ်တဲ့သူတွေအတွက်ဝင်ငွေအများကြီးစီးတဲ့သူတွေအတွက်ယင်းနည်းမျိုးနိုင်မှုတွေလုပ်တယ်ဥပမာကျွန်တော်တို့ထိုင်းနိုင်ငံမှာရောက်တဲ့သူတွေအတွက်အိမ်တွေငှားနေရတယ်ဟိုတယ်မှာဘာနော်သူတို့တိဆောက်တဲ့ချင်းကဝင်ငွေတွေမရဘူးဒါပေမဲ့သူတို့တိဆောက်တာပြီးသွားပြီဆိုရင်၃နှစ်မှ၅နှစ်ပနောအချိန်ပြည့်ပြီတိဆောက်တာပြီးသွားပြီဆိုရင်အခုအိမ်ပိုင်စင်တွေကွန်တိုဟိုတယ်ပိုင်စင်တွေဆိုရင်သူတို့ပါမမလို့ရင်တမလာကွန်သူတို့ပတ်စံရကြတယ်မဟုတ်လားခမရဟုတ်ပါတယ်ဒီဘက်ကတော့ passive income ဝင်ငွေတွေဖြစ်တယ်တတလုံးအလုံးမလို့ရဘူးတော်နေမှာငါနေပဲကြိုးစားပြီးလုပ်သွားမယ်ဆိုရင်သူတို့တတ်တတ်လုံးထိုင်စားလို့ရပါပြီခမရအခုမေစေတို့လုပ်ထားနေတဲ့အလောက်ကပယ်အပိုင်းမှာပါတာလဲခမရအာဤနဲ့အကအများစုပါနော်ဒါပေမဲ့
อาคูปาปาลูกโดยแปลูกท่าลูกท่าแปลอาปายแปลพิษย้วยเฉยคุณย่าแม่ส่วนแปลลมโยวงเวกูย้วยเฉยจ้ามาเลยขมยาพัศย์เองเขาวงเวดใจจ้าได้หมดละขมยาที่ลมโยวงเวดย่าพ่ออุปมาแม่เสดโกตามาโมจันโอโกอภิเกษินตะคุที่สาวไข่แม่กระป๋าเนี่ยชีบีตุ้มยาตีเอาที่สาวไข่แม่ส่วนที่สาวนายละขมยามาที่สาวได้ผู้ปนอพี่ดออันพิสตาปัจจัยอันยาจียินียาเมคุณดูโฮเทลด้วยสาวยาเมส่วนก็ปัจจัยยินีพอโอเคจ้าละมาโอเคผู้ปนอสิมาเปรู้แต่จำรถที่พัดวิ่งเวียพออัตรากามาลอยผู้มาลอยผู้ปนอแต่เป็นแม่เมื่อสุดที่เทมายาวสีได้ดูตั้งกันอายันมากันกังจัดเอทีนี้จันโอลาซิมพิอาเป็นแม่อโลกาอายินเล่อามยาจีมาลบูปีต่ออัตวยจงเล่อามยาจีสีสามลบเป็นเอที่แพทพัศย์เอ็มข้างวงเวยานันเตนีแลนด์เดลาเปียพิอาเป็นออกมาพี่บาร์เลคามิอาอายินนี่เล่อามยาจีมาลบูอัตวยจงเล่อามยาจีสีสามลบเป็นเอพัศย์เอ็มข้างวงเวยานันเตชินมากันบุลาโอเคเอติอโลกาโดนาวังมาร์เก็ตติ้งอโลสัสมอกลุ่มนี้ได้ไปพิจารณานาวังมาร์เก็ตติ้งมาเปลี่ยนชิมปนอมาร์เก็ตติ้งอะไรเนี่ยอายุนุสงตัวจำไม่สะดวกสิมพิอาเป็นไหมฮอบบี้เนสินเนตายจันโอโดไม่สะดวกตัวไตเซย์ชุดสับเปลี่ยนได้ปุ่มันต้องใจได้หมดละขมยาต้องได้จันโอโดไม่สะดวกต้องส่วนได้พิสิตังกับเป็นยามาตัวเวต้องใจได้เลยนี่เสียใจมาตัวเวต้องจัดเลยนี่เอ็ดดี้จันโอโดตัวเวได้ใส่ไม่สะดวกตัวเวได้ใส่ก็ตุโตกดันทอลบีไม่สะดวกยังไม่ได้ละโมบูทอลได้ใส่ยังได้สีเดไม่สะดวกทิ้งได้ใส่ยังก็สีเนี่ยไม่สะดวกเวยาแต่เราทิ้งจ้าละขมยาโมเวียบาบูจ้าเทมาจ้าแขนบ่เนาะแกตะแกไอยินอันนี้ก็รอเลเสียใครน้องกันเองอาเสียใครน้องอันที่เป็นตุโตทอลยาเดแต่เป็นแม่พี่สิตาคุลูอามยาที่เอาตุโตจงยามินตามินตามีด้วยปะเนาะจงยางายาเดอุปมาเมสโรแลนมาตัวลาลายินเนสไซโปอจิจิด้วยจาระคำยาด้วยเดเอติอายากาอลากาลากาทาระโมบุปัสสันเปบิกาทายาเดจงยาข้าส่วนนาเสียใครนงเปียเดปีโดจงยาปีปีส่วนพี่สิกาตัวโลโลตัวละมาตัวบุแต่อยู่ปุ๊บสองขาและกาด้วยเลยงาปีโรปูยาเดไอตีนี่มาเลยนับแทแต่เสียใครนงปองไลน์สิเสียใครนงพีโรบีปีโรและลีไซมาเลยตุโตอเมียตุโตแยมีข้าเยข้าโลอาข้าด้วยเลยนับแทนั่นเสียใครนงอยู่เดลาปองไลน์แต่ยาใครนงพีโรบีขมยาที่แต่ยาเปอร์เซนต์เปียได้ดูด้วยกาจันโอโดไม่สวยโตด้วยแบบพีปาร์เลยขมยาโอเคดีต้องไปเลยดีต้องอุสุได้มาปมแมนลูกตายในปวารณ์ในตัวเด็กอุสุเด็กก็ไปอุสุได้เลยขมยาปีศาจทุลได้ดูได้ตามาโมจงยาได้ดูได้มาหูละปมแมนวิลูกตายวิโดปามามาพยองได้อุสุเด็กก็ไปอุสุได้เลยซาดงตูสวยได้ดูได้พิเตอเวตงสวยได้ดูได้พิเตฮอบีอาคุไม่เสียดติลมิโอจงยาฆ่าด้วยและลีลาก็ฆ่าด้วยมาเปียชิบุสินไม่เสียดเนสินเนตายต้องสวยในแต่ปีสี่เลยด้วยนี่อะไรเปลี่ยนปีสักสันมองกลุ่มนี้เทมาเปลี่ยนเราไว้อยู่ต้องสวยไหมที่อายาเดมัสซิบูจงยาคาเดลักกาคาเดลลิคาเดมัสซิบูสักสันมองกลุ่มนี้มาเปลี่ยนเราไว้ต้องสวยไหมสักสันมองกลุ่มนี้ก็สวยไม่ใช่รู้กูวิ่งเวดีเปลี่ยนเลยที่สาวคุณเปลี่ยนไหมวิ่งเวเสกว่าแปลอาปันเทมาสินงาเสียใครน้องกันนี่เช่าเสียใครน้องอาทิอาโจขันสาวคุณเดาเปียท่าบาร์เลยขมยาไม่สวยเนี่ยสิเนี่ยได้ต้องสวยเนี่ยได้พิเศษเลยเดี๋ยวนี้อะไรเปล่าต้องสวยอะไรอย่างเปล่าวุ้งเว่ยเป็นตีสาวลอยาไม่สวยมาก้าวเวลาขมยาสักสันมองกลุ่มนี้มาละต้องสวยอินโดปวัดเลยเปล่าเลยไหมลู่เลยโชลามะลู่วุ้งเว่ยเลยก้าวลู่เลยโชลามะสวยจ้าจ้าละขมยาอุปมาตีปงลมเยอะปะเนาะตีปากกาสวยอภิมาเสวยได้ถูกปวัดตีปากกาสวยสิเวทได้ปอกันในปันสิบปอเอาไหนแต่ขมยาโอเคพี่ดาวโทรทัศน์ได้พิสิกาเนี่ยสิในตอนต้นเสียได้พิสิได้พี่เต๋อตัวตายสิเยชูสับยาประกันสิเยสัตว์ปีปนอ
ก็ยังมีนาเล่นได้อย่างเดียวจีเดพียงพี่เวตงสวยไล่ยงบาเป้พี่ดอกดีลมิโอนวักมาร์เก็ตติ้งสิบวันเด็กก็อาม่าจีสีเดดีลมิโอคอมมูนิตี้ก็อาม่าจีสีเดป้าจางลูอาม่าสุก็สิบวันก็ยุ่งเฉยพี่ดอกลูกไก่ตาเล็กส่วนอาตาเช็ดต้องเช็ดสิบวันขมยาจนเราได้ตีอาตาเช็ดก็ใจลูสักสันมองคอมมูนิมาลายุ่งเฉยพี่ลูกไก่เตะดูเดียวพี่เตะปัตมาอาตาเราสักสันมองคอมมูนิก้าในยาวสีเดปัตมาเตียวกระโดดาวตาสีทวีกีรัชวันกีรัชลูกนำเอกบาร์เดดาวตาสีทวีหาส่วนเสียวันเตียวพี่เดตูโกตายสิเซบิดอทุลท่าเดปิสีหาส่วนต้องใช้ได้ลูกเด็กก้าเชสเซกชายาเดไปเลยโซโจมาสีบุบานอโซโจมาสีบุบิดอเสียวันหาส่วนปลากรูป่วยยาสีตาเดตูเตียวพี่เดปลากรูป่วยสุดารวยแล้วกูกูเนี่ยมายังไงปู่พี่รอสุริราชเสียงมาส่วนหน้านักข่าวเลปินป่ะเนาะเลปินอัฐูกูมันจะตัวอะไรแต่ยาวอะไรพี่ป่ะเด็กคำยันพี่รอนวังมาร์เก็ตติ้งนวังมาร์เก็ตติ้งสีไปยี่เทมัสอัจจุงเอามินได้อัตุยอัจจุงสัตว์ชาวนี้สีพี่รออามินส่งล่าสิงห์เงินนัดตั้งเนี่ยมาคุณอาทิตย์อาทิตย์เดียวยาสีได้ได้ตูเดียวไปพี่ป่ะเด็กคำยันสักสันมองกลุ่มนี้เนี่ยพื้นลาพื้นลาตาส่วนเซนิดป้าวไล่ยินดอนัสเช้านี้ดาวอัตวยอจงสีเดจันดาอัตต์ดาวมาจีเดปะเนาะเมื่อเสร็จดิลมิโออัตวยอจงสีเดลู่ด้วยเนี่ยโลโลยาเมส่วนมาเก้ามูลาคำยาเก้าเดย์ปอบียงจีมูเดสีเดปีดอเมื่อตัวจงสีลาดีพิเศษมาสีลาดีพิเศษดูได้เอามีโลยาบาร์เดคำยาโอเคนาวแทดตุเรียกรมนีไปสินก็ดอต่อตาสิทวีแยเงตังเงชินบ้านอนามเอกก็ดอซีโอคุณนพกิจนี่ที่เราวิจิโลคอบาเดซีอีโอฮาสเวนลูดวยโกทูชุนเอาทีมเปเดตุเดียวอายันมาต่อเดปีดอผิวหาชามาแต่เนียมาสีมังคังควายมูอับไปมาแล้วอายันมาต่อได้ตุเดียวพี่เดซีอีโอซีอีโอฮาสเวนตุโกตายเอ็ดเอลเอซักซันมอลิตาสิทอะเกดามีนี่สนิทตินตันเด็กโกแลตุโกตายทีมตินเป้ได้ตูเตียวได้พี่แต่อะคูเมสวยดูสีไปเย่ลูกแคบูได้ตูได้พี่เสลูกพี่ดอกมาเอามินได้ลูได้พี่เสเปโลเมียวเป้พี่พี่ตีตินเต้นตะไลย่ายินลูตายเอามินลูกย่าบาร์เด็กขมย่าจันโอซ่าซาวินตรงนั้นจันโอเล่ป้ามามาตีบูตีตินเต้นกูเต้นลูกอะคูเอามินได้ตูเตียวเป้พี่แม่แต่จำลูกเมสวยดูแลตีตินเต้นแต่ยามเส้นลู่ใต้อามิโลยาบาเดปีดอสีโอกะนัทเท้านัเซตงกะสุยินอาเซียนตะคุณเดโกลู่เดโกทูชุนเอาตินจาปีดอกราติปัสติฮิยาสุอายอาชินเปวัตเตตูเตียวเลยยาสีทาเดตูเตียวพี่บาเดขมยาตาหนังปฏิยาอาตาเชปนอนับแทนหนังปนีอาตาเชตหนังปนีอาตาเชกะโดสักเซนมอกุมนิเทกะส่วนปิสิกามิโอสินส่งเรียนสอนสิเดะพิสิตามโยนามโยเบสิตามโมบุพิสิกาอเมียจิสิเดะไม่ใช่เนี่ยสิเนตันต้องใช้ยามพิสิสิเดะเป็นยงเคยปังเลยอเมียจิสิเดะคุณสัสมอยยงเคยหาสุยินต้องสัสยงดาวสิบาร์เลขมียานายปังส่วนสินายสิเดะปัตมานายงานเราไทยนายงานเมียนมามาเลเซียสิงคโปร์พิยามนามกัมพูชาลาวนายงานปีดอทีนี้เทมาส่วนฟิลิปปินส์นั่งยันเดี๋ยวเลยถ้าพูดเล่นเป้มาพี่บาร์เดคมีน่าแท้น่าแท้เดี๋ยวเลยถ้าบาร์เดที่เราไปยัดแต่หมอบูโอเคสไลด์เลยบ่เนาะพี่ดอทีนี้ที่เทมายาวตายทายกงค่าเดี๋ยวเปย์ยาจะเปย์ประสานเปย์ยาละคมีบูฟรีเปย์ท่าเดี๋ยวบ่เนาะสักสันมอกรุงนี้ไปสินก็อากงลงยินนี่เปท่าบาดเจ้าหนูโดไม่เสดโกถ้ายินนี่สามลบุไม่เสดโกไปไอ้ยี่อาชีเน่โจซาโลยาบาดเขมยาพี่ซีเวได้เนี่ยมาแล้วพี่แอนเปลุ่มโยเดพี่เดเอามาบ้านอ้อไม่เสดโจใจเดพี่ซีเดย้อยเฉบีดอไม่เสดโยังอันติโกนับเป็นเวียมาพี่บาดเอปีมาพี่ซีลุ่มโยบ้านอ้อไอ้ยันมาเก่าเดแต่เลยนับปัญญาอาตาเชเดพี่เดโอเคปะนาวแท้นำไปตัวยาอาตาเช็กกระดอสักสันมอกุมนีไปสินค้าอาจินสาเลต้าด้วยก้าวเด
ม่เสดกุมนีกางปลาเป้กางกางกุมนีไปสินอาจินซาเลต้ามากางผู้สินไม่เสดลัดไว้พี่โลกชินละคำยาไม่โลกชินผู้สักสันมอกุมนีไปสินอาจินซาเลต้าและกางเดปิดอปลาเฮต้าสิและสิเดไปยินเมตอมูกุญีไปยินเมตอกุญีมูอัติมาบ้านอ่ะอันนี้น่ะเศรษฐีที่ดาวมาเซกูตาลูตันแค่ดูเดียวผิดไปเลยคำยาพี่เราสิ่งแย่แต่ดูด้วยกูเลยตอนนี้มันนัดจริงไปเสียแล้วกูยีแต่ดูกูตายเลยสิ่งพี่เรากูยีแค่ดูเดียวผิดไปเลยพี่เราสักสันมากรมนี้ไปสินาส่วนลูมิโอปาดามาค่อยชาบุคำยาปาลูมิโอไปผิดไปกันไปลาลาลูตายเอามีคุณเป็นท่าไปเลยคำยาตาดอนนำไปตรงยังอาตาเชียพี่แต่ฮอบีสักสันมากรมนี้หาส่วนแต่ยาววินทาได้เท่ากันแช่อามาตัวเลยยาสีทาบาดเออังกฤษส่วนทีทีเอเอปะเนาะปีดออามยากรมนี้เท่ากันแช่ตัวเลยยาสีทาบาดเอสักสันมากรมนี้ส่วนเต้าอุตเตอแท้พุนิทาได้กรมนี้เดียวมโหผู้อามยากรมนี้ได้พี่ได้ปีดอปีซีเวตงสวยได้ถูกโดยอัตวัตซาตงถูกเท่ากันแช่อามาตัวเลยยาสีทาได้กรมนี้ตะลงไปพี่ปาได้คำยาน่าสงปะเนาะน่าสงหาส่วนสักสันมองกลุ่มนี้ก็ไทยในงานเทมาส่วนสต๊อกเสียไทยลุมยศินสักสันมองปีจำกัดมหาชนยาสีทาได้กลุ่มนี้แต่ลงไรพิทาบาร์ได้คำยาตีอายาส่วนในงานชาการูโดยอัตวัดหุ้นส่วนโดยแหวโพเพคขอทาได้กลุ่มนี้แต่ลงไรพิเตไปเลยหุ้นแต่เทพี่ได้รู้ได้อัตราปนอหุ้นส่วนในเวเมส่วนที่อายาโกที่ตัวเมส่วนตุโตและยินดีพูเพคขอท้าได้กลุ่มนี้โดยพี่แต่เนสสินในต้านลาสินลาต้านตัวแต่ท้าได้กลุ่มนี้แต่ลงแต่และเปียวลมมามาปะบุคมีย์โอเคปะทีเนสจะไปลาสินเปียเวทว่าได้เราทีเนียมาปีส่งรับปีกลุ่มนี้ไปปีไรต่างเนี่ยเมสโดเปียวลมมายาได้บุปนอนไปเลยทุกคนพิเศษไปเดี๋ยวเลยทัศน์สีบาดเดดีสักสันมองกลุ่มนี้เท่ามาพิเศษเด็กก็ไปเป็นลมโยพิเศษเด็กสีตาเลยปีดอพิเศษเด็กไว้ต้องสวยปีนเป็นลมโยยาละเด็กเป็นยามาเลยสุดาจนนั่นแหละน่าท้ายลีตาจีเดียวเพคขอไปท่าไปเลยลีตาจีกดันกดจ้าพิเศษเด็กไว้ต้องสวยปีดอพิเศษเย่ยาละเด็กก็เลยยาสีแท้ดูเด็กเด็กลูกกดันเลยเปียงเลยละเด็กปีดอปีตีปีสิเด็กวัยต้องใช้ปีดอ่ะคุณส่วนวิ่งวัยตีสาวตาล่าสิวิ่งวัยปลายยาทุนในท้ายเป็นวัยสิตังเป็ดยาสีท่าได้ลีตาจีเดียวไปพี่ไปเลยคำยาไม่เสียดอกมาตีชิมบุลาปาปีสิเด็กต้องใช้ตาเลยล่าสิวิ่งวัยสิตังเป็ดเอายาท่าได้สิมาตีชิมบุลาคำยาตีชิมได้สิจันนั่นแหละอาชิมมาใช้ดอกบุปีสิอาปายเมียวัยเป็ดพูลีตาจีกดใจหันเลี้ยงกูเลยสิเมียนพ่อมาเพคขอเป๊ะปาแม่ขมยาอาลงมิงลาบาขมยาลีตายะกูไซมุมาโตลาขมยาแล้วเขาแต่งเฉยๆลีจ้าชิมาเร่โอเคปะอันน้ามาสโลชิ่งเวลาเร่ไม่สุดติมยาเลยอันยาไอชีบาเร่ขมยาแต่ชมลูอันน้ามาเนียลูลีดีมาชีโตบุสโลชิ่งอาชีมาลาไทยลูยาบาเร่อาชีมาสโลชิ่งเลยตีจ้ากันน้ามาเนียลีลายูเปลูยาบาเร่ขมยาอะคูโซลูชั่นไม่เสียดอคันเนี่ยมาไปลีลาနေတာမဟုတ်ပဲねอะคูวอลโฮมโปรเจกต์ထဲမှာဆိုလို့ရှင်လဲလူကြီး400ချောတောင်မှလီလာနေတာပဲဖြစ်ပါတယ်ခင်ဗျစဉ်းစားကြည့်လိုက်အပြင်မှာ200 300လောက်ရှိတဲ့လူကြီးနဲ့အထဲမှာရှိနေတဲ့အဲ့ဒီ400ချောလူဦးရေဆိုလို့ရှင်စုစုပေါင်း 1,000 လောက်တော့မှရှိတော့မယ်ရင်မခုန်ဘူးလားခင်ဗျအဲ့ဒီวอลโฮมโปรเจกต์ထဲမှာနားထောင်နေကြတဲ့လူတွေအပြင်ကလူရဲ့ eye implant မချားစီချင်ဘူးလားခင်ဗျจ้าสิชินเนี่ยสโลชินแล้วก็ตั้งเจเจเลยตีไปเปล่าโอเคป่ะโอเคป่ะทีนี้มาสโลชินคุณอารมณ์งาไม่สุดโตก้าคุณนี่อาจารย์กูรอนัดห้องพี่ตัวบีแต่เป็นแม่ทีนี้มาสโลชินไม่สุดโตอัลโลโลยาดาเลยกูเอาสิควเชตุนเดนี่มาสโลชินเลยเนียนเนียนสันสันเนี่ยมาเอามีชิมูลาขยับสักสักสมองคุณนี่เท่ากงก้าตาช้าอับดิงก้าเท่ากงเนี่ยปลุมยุกว่าช้าราเลยสิกว่าเชิดหุ่นได้เนี่ยมาปลุมยุเมียนสันนาเลยปลุมยุยีชีตัวไหนนาใจสวกูลายเอาปีรอมยาวีปีตัวมาไปพี่บาร์คเนี่ยจุนอร์เราเชนตาอินตาพี่บาร์เอ
เมียมาสกับเยอะได้เนี่ยมาจารออ่าอันยัยเต็มมาปีบาบูแต่จำรู้อารมณ์นั่นเลยไปฟูอายุทรงเยอะจะไปชิมมาได้ขมิ้นจุดนั้นนำไปใช้หันเลี้ยงลูกขอมาได้ขมิ้นอาคุณแรงเก่าเนี่ยไม่สับไปเลยจุดนี้อับไลน์การอแต่ละกูไทยบังวินนะเต็มเป็ดสุดเลยเอ็มรอนอยากทุยาชิไปใส่ท่าได้ลีได้อามานางนนท์คำที่บาได้ขมิ้นอายันมาเชื่อสูติมาได้ขมิ้นจุดนี้อับไลน์ซิซิกุลเลยอายันมาเชื่อสูติมาได้อายุน้องก็สูงสุดตัวเตยอบีมาอลโลกันแค่ได้ตัวอุปสิทธ์แต่ไปแม่เตยอบีมาอลโลกันได้เฉยมาพัฒนาใหญ่ยากเลยคุณยาเส้นหุ่นสารามติวูโอเคพัฒนาใหญ่ยากเลยแต่ไปแม่อัลโลเจนเจนเลยยากเลยจะมาเยี่ยมกันบูสักสักมอยท็อปกุมจีสีกูวิญญาณบีมาเล่ลาได้เฉยมาสูงสุดจีสีโตยินเนี่ยท็อปท่องหัวกันในหุ่นหัวเปลี่ยนเลยพี่น้องตีสาวลุยยากเลยสุดเลยอาชักกูอายันมาใจตาอารมณ์มีใจโลอารมณ์มีวิญญาณโลกันแค่โลเป็นคู่เชียงมาแต่ละคู่ชิดตามไปย่านเนี่ยเป็นที่บาร์เลยคุณยาโลชินละคุณยาชิดตามไปชิดตามไปย่านบาร์เลยโลมาเลยคุณยาอ้าวชิดตามไปย่านกูโลชินเนี่ยยาดีกูยังยิ้มแฉะได้อากาศแทบพอโลมายาบุลาคุณยาทีนี้มาตะเกียโลทกุมพิสีอับไปกูน่าเลยตะบ่าวตัวเมสโลชิชิดตามกับบุอาการได้อากงโลตะทีเราเด็ดพี่ตัวมาเป็นที่บาร์เลยคุณยาโอเคแต่สโลชินทีนี้มาจุนโรคุณน้าโรงงานลีดายอากูไซมอนเบียวตัวตลุมเบียวเป็นอภิญญาทั่วกลุ่มพีซีดีกันเลยจุนโรต้องเสียราเป็นแต่ไปไม่ปั้นสัมเปียนไม่ยาวสักสักสมองกลุ่มนี้ทั่วกลุ่มพีซีก็ปาริมยาทูสันนี่รู้เลยลาจีจ้าอย่างเขมียทั่วกลุ่มพีซีทั่วโลกได้เนี่ยมาสโลชินเลยอายันมาตีตาบาร์เขมียกลุ่มนี้บางชิ้นหาสโลชินทั่วกลุ่มพีซีทั่วโลกได้เนี่ยมาบิวฮาอันนี้บิวฮาต้องบิวฮาเนี่ยทั่วโลกทาราเป็นที่บาร์เขมียปรมาบิวฮาเนี่ยสสาส่งลิสาชีชิเมพี่บาร์คเนี่ยไม่สุดตัวดีเนี่ยมาสีบอยลูกตัวเมย์ดีเนี่ยมายาวเอี๊ยดลูกตัวเมย์กงเดย์มุดลูกตัวเมย์สโลชินดิสินเนเน่เบชีเดสโลชินอาศิมีบ้ามลักเนี่ยสักสักมากุมเนี่ยดิสีหาสโลชินอเมียวบ้าชิเซจโจชีเดลูตันสามเย่ลูเมียวป่าตามเย่กะเล่ลูจีจามามเย่อากงลงต้องเซลูยาบาร์คเนี่ยอารมณ์เยลูดันสามเยต้องเสียลูยาดาพี่เต๋อชั่มโลไม่สุดอารมณ์อารมณ์กันเลยลูดันสามเยเสกว่าเชิดถุนพี่น้องอากงลงเชิดตาในนาไปพี่บาร์เลยคุณยะมาเก้ามูลาคุณยะเก้าเนี่ยตีเล่าที่แบมเขาบาบูตุริยาตะเชตุริยาบิวฮาฮาสโลชินโดสันติตีถุนมุชิชิมเบพี่บาร์เลยคุณยะไอ้ยังไอ้ยังต้องการจุดโน้ตเลดีบาร์เลยถุนเดสโลชินจวยตรงยาเดียวเดมลาคุณยะแต่แม้อากูสโลชินโดสัตตรงยาเดียวเดมลาคุณยะตุนยาจวยได้ตรงเดลาคุณยะมาตรงตัวปะเจ้าเลยสโลชินคิดแน่อันนี้คิดมีสันติได้อายาดีกาคู่เชียงมาอายาเอามีนาทีโลไปขมยา success มากรมนี่มาสโลชินไม่สุดก็ยุ่ยเชนโลกการไม่สโลชินพิสีดีกาอเมริกาอติอสันเดทเอาโลกทาราพิเตตชั่มโลไม่สุดก็อารมณ์คิดแน่อันนี้คิดแน่อันนี้ลิมเนี่ยเนี่ยเอามีนายนาไปพิบาร์ขมยาแต่ที่อาบิวฮานี่เนี่ยสโลชินตัวพี่อะไรเงินเนี่ยยาละยาละพี่ซีเอยาละกางจูฮาสโลชันอายันแต่เนี่ย success มากกว่านี้เนี่ยพี่ซีฮาสโลชันต้องเสียอะไรตัวได้อายันมาใจนิดแต่อับยิน success มากกว่านี้เนี่ยพี่ซีก็ต้องเสียแต่รู้ได้อะคู่เชียงมา success มากกว่านี้เนี่ยยาวอากาแต้มเป้าตะเท่าเนี่ยโจชิดเด่น 1,200 ล้านไอ้ที่ลมโยยาวอาแต้มเป้าตะเท่าเนี่ยโจกูสาตงตูเรียเปลี่ยนเลยพี่รอซีบอยเยลล์พี่รองาเสียขายน้องกันเนี่ยเช่าเสียขายน้องเปลี่ยนไปเด่นมาแต้มบุลาขมิ้นมาเลือกชิมุลาคุณยะแล้วเขาแต่งเจเจลิติบิลุยาบาร์เองอารมณ์โยปีอารมณ์โยปีท่าเรือเตช่องไม่สุดตัวเปลี่ยนไปมาสินซาจิไลบาไม่สุดตัวอารมณ์การสักสักมากกว่านี้พี่ซีก็ยุ่ยเฉยไปมาต้องเสียไหมยุ่ยเฉยไปมาลงไม่สุดโลชินเตช่าเรออเมียวซาส่งลิซวาเลชีเดอติสันเลชีเดปีลายาเรงวินยาลายาเรยาละกางจูยาเรอปิมปัสันเลเปียยาเมมกามุลาคุณยะอารมณ์ชิตองแบบมกากงหงยานายบาร์คุณยะโอเคป่ะตีต้องบิวหายเอามาสโลชินเลยพี่ซีอเมียวบ้าชิเซจอชิบาร์คเนี่ยเอรีพี่ซีอเมียวบ้าชิเซจอเทมาสโลชินโอ้สไลด์ลาต้องมาไปพี่บาร์เลยโอเคหนึ่งสองสามพับลาบีพี่ซีอเมียวบ้าชิเซจอเทมาสโลชินต่ออาคูบอนอไม่สุดโตซีก็เช็ดถุนแน่เนี่ยมาเลยๆกูกูแน่ลิลิมเนี่ยเอามีพวกอัตวัสโลชินต่อเอาสู้ตีนเนี่ยเพื่อซีตาบาไปพี่บาร์คเนี่ยชาวเอาสู้ชิบาร์เลยทีเดียวมาเจ้ามาเย่ไปสัญญาละตะกูเย่ต้องได้พี่ซีดีละพี่วิสโลชินอัลลาป้าไปสัญญาละนี่สิเองเทมาต้องเนี่ยได้พี่ซีดีละตาวตูเลยตมาดียันมาใจนี่แต่ได้พี่ซีดีเลยป้าบาร์เลยสับพี่ซีดีเลยป้าบาร์คเนี่ยเอริลุมโยพี่ซีดีชาวเอาสู้ลงหาสโลชินต่อ success more
โอเคนอกเทสไลน์ตะคู่ต่อไปมั้ย success more กลุ่มนี้ไปชิมบนอตาตาสิทวีกูตังกูจ้าซันซิซิบีมาพอซัดทอลงทาราผิดแต่จำรู้กระบาบมาอกาวซงในอัชชาปาซงตองเซฟเวินติอูติพูดิโกต้องเสียทาร์เอเยตุยปีได้ปีซีดิผิดแต่อับยินนายการตะการในปีรอเท่าขันชะอามาตเซติโกเลยาชีทาร์เอต้องดาตุตังตุโรเยรีวิวเดตุโรเยคอมเมนต์เดฮาสโลชินเลยเอเยนมาใจนิดตะลุสักซัสมอกุมนี่มาอันยายอันยายเอามีนเดขมยาโอเคဒီ6အုပ်စုထဲမှာမပါတယ်ရှိတာလဲအတူတူလိုက်ကြည့်ကြမယ်ခင်ဗျာဒီထဲမှာဆိုလို့ရှိရင်ပထမအုပ်စုအနေနဲ့ nutritional လို့ခေါ်တဲ့ကျန်းမာရေးပစ္စည်းတွေပဲဖြစ်ပါတယ်ခင်ဗျာဒီထဲမှာကျန်းမာရေးကောင်းချင်တဲ့လူတွေပါလားမသိဘူးခင်ဗျာအကုန်လုံးကကျန်းမာရေးကောင်းချင်တယ်ဒါပေမဲ့ success more company ကကျန်းမာရေးပဲပေးတာမဟုတ်ဘူးပတ်စံလည်းပေးတယ်ဒီထဲမှာဆိုလို့ရှိရင်ပိန်ချင်တဲ့လူလားဝါချင်တဲ့လူလားဖြူချင်တဲ့လူလားနှလုံးလားအဲနှလုံးယောဂါတွေကူးစက်နေတဲ့လူလားတမမဟုတ်ရင်အသေးယောဂါတွေပါချလားမသိဘူးခင်ဗျအသေးယောဂါတွေလည်းရှိပါတယ်ဒီမှာဆိုလို့ရှင်အဲ့လိုမျိုးပေါ့မဖြစ်ခင်မှာဆိုလို့ရှင်ကောက်ွယ်ပေးတဲ့ကျမ်းမာရေးဖြည့်ဆက်ပေးတဲ့အာရသက်စာတွေအများကြီးရှိပါတယ်ခင်ဗျဒီထက်မှကျွန်တော်အများတန်းသုံးတဲ့ပစ္စည်းဟာဆိုလို့ရှင်တော့အရင်ကရောင်းအားကောင်းတဲ့ SOT ပဲဖြစ်ပါတယ်ဒီ SOT ဟာဆိုလို့ရှင်တော့တဘာဝတတိပေါ့နော်125မြို့နဲ့ပေါ်ဆက်ထုတ်လို့ထားတာဖြစ်တဲ့တချို့မလို့သုံးဆဲပြီးတဲ့သူတိုင်းချိန်နစ်တက်တယ်လို့မျိုးသုံးဆဲပြီးတော့စေကွက်ချဲ့ထွန်တဲ့သူတိုင်းတထည်ဖြစ်ပါတယ်ခင်ဗျဒီပလင်းကြီးပဲဖြစ်ပါတယ်ကြီးကြီးလေးလေးမြင်ရလားမသိဘူးအနောက်ကလူတွေမမြင်ရဘူးဆိုလို့ရှင်အောက်မှာတော့ကြီးလို့ရပါတယ်ခင်ဗျโอเคตุริยาอุสุหาสรุษินတော့ body chia อุสุဒီထဲမှာကျွန်တော်မနှက်စောကြီးထားလာတာ ਨੇ ตั้วမတိုက်ရဘူးล่ะခင်ဗျာตั้วတိုက်စီးຕົงတယ်ဟုတ်တယ်မလားခင်ဗျာကျွန်တော်အပြင်မှာตั้วဝယ်တဲ့ချိန်နေပတ်ဆက်မကုန်ဘူးล่ะခင်ဗျာตาสรุษินအပြင်မှာตั้วဝယ်တဲ့ตั้วတိုက်စီးကမနှက်စောကြီးထားလာတာ ਨੇ ပတ်ဆက်ကုန်တယ်ဒါပေမဲ့ success more company မှာဝင်လာကြတဲ့ကตั้วတိုက်ရင်းနဲ့အခုสรุษินတလောက်800ရတယ်ခင်ဗျာမေးစတော့စဉ်းစားကြည့်လိုက်အသက်60နှစ်လောက်နဲ့တလကိုထိုင်းဘတ်ငွေ800ဘတ်မြန်မာငွေ380ရတယ်ဆိုလို့ရှင် success ဘောကုမ္ပဏီရဲ့တော်ရိုက်စိတ်မတုံးချင်ဘူးလားဈာမမရေလူကြီးဈာမရဈာမမရေအကုန်လုံးသုံးဆွဲလို့ရပါတယ်ဒီလိုမျိုးတကူရေတန့်ရှင်းရေလောက်တဲ့ PC တွေသုံးဆွဲနဲ့လဲစီးပွားရေလှုပ်လို့ရပါတယ်ခင်ဗျနောက်ထပ်တော့အုပ်စုတော့ S-mon နဲ့အုပ်စုပဲဖြစ်ပါတယ်ဒီထဲမှာလချင်ပချင်တဲ့သူတွေဘာချလားမသိဘူးခင်ဗျတကယ်လို့ကိုကိုတိုင်ကိုချကမလာချင်ဘူးဆိုလို့ရှင်တာမလာတဲ့လူကိုမလို့ချင်ဘူးလားလာတဲ့လူကိုလို့ချင်တယ်ဒီထဲမှာဆိုလို့ရှင်မွေးလာတဲ့အချိန်မှာလာတည်ဖြစ်စေမလာတည်ဖြစ်စေမဆိုင်ဘူးခင်ဗျ success မောင်းနဲ့တွေ့ရင်တော့လာသွားမယ်လာတဲ့အပြင်တထေးလည်းဖြစ်မယ်ခင်ဗျဒီထဲမှာဆိုလို့ရှင်ဝတ်ချံသမားတွေလားတင်းသိပ်သမားတွေလား skin care လုပ်ချင်တဲ့သူတွေလားအကုန်လုံးရှိပါတယ်မင်းကလေးလည်းတုံးဆဲလို့ရတယ်ယောက်ျားလေးလည်းတုံးဆဲလို့ရတယ်ဒီပစ္စည်းအုပ်စုဟာဆိုလို့ရှင်ကျွန်တော်မြန်မာနိုင်ငံကိုစေးခွက်ထုတ်ပေါက်တဲ့နေရာမှာအရင်ကလွယ်ကူတဲ့ပစ္စည်းအုပ်စုပဲဖြစ်ပါတယ်ကြိုက်လားမသိဘူးခင်ဗျယုံယုံကြည်ကြည်နဲ့စေးခွက်ထုတ်ပေါက်လို့ရတယ်ယုံယုံကြည်ကြည်နဲ့တုံးဆဲလို့ရတယ်ဘာဖြစ်လို့လဲဆိုလို့ရှင် success more company ရဲ့ပိုင်ရှင်ကsuccess more company ကိုမတီထောင်ခင်မှာဆိုလို့ရှင်အလားပပိုင်းဆိုင်ရာကျမရင်းနဲ့ပတ်သက်တဲ့စေးရုံရှင်းလုံးကိုစေးခန့်ရှင်းလုံးပိုင်ဆိုင်ထားတဲ့သူပဲဖြစ်ပါတယ်ခင်ဗျโอเคဒီအုပ်စုအရနိလီဟ ோம் အဝတ်လျှော်ရတယ်ဟုတ်တယ်မလားခင်ဗျမိတ်ဆွေတို့ပကံစေးရတယ် success more company ရဲ့ပကံစေးရဟာဆိုလို့ရှင်အသားလေးစေးလို့ရတယ်စေးတဲ့မှာဝယ်လာတဲ့အဲ့ဒီပစ္စည်းတွေမကောင်းဘူးဆိုလို့ရှင်လဲစေးချောပေးလို့ရတယ်အဲ့လိုမျိုးစေးချောလို့ရတဲ့အပြင်ချက်မာရေးလဲကောင်းပြီးတော့အခုလို့ဆိုလို့ရှင်စေးကွက်ထုတ်ပေါက်ပြီးတော့တလကို800ပတ်ရမယ်မယူဘူးလားခင်ဗျတကယ်လို့ success more PC မတော့ရင်လဲအပြင် PC မတော့ရဘူးလားခင်ဗျအပြင်ပစ္စည်းတုံးတာချမ်းသာလားဘာကြောင့်မချမ်းသာလဲတိလားခင်ဗျတစိမ့်မပြောင်းရသေးလို့အဲโอเคဟုတ်ကဲ့ပါ growing more အုပ်စုပဲဖြစ်ပါတယ်ဒီအုပ်စုကတော့တောင်တူဦးကြီးတွေရန်မာချိုင်းနေတတ်တယ်အခုနားထောင်နေတဲ့သူတွေအားလုံးဒီအုပ်စုကိုကြော်သွားမယ်ဆိုလို့ရှိရင်တော့အယန်းမနဲ့မရောဆရာကောင်းတယ်ဘာဖြစ်လို့လဲဆိုလို့ရှိရင်ထမင်းစားရတယ်ထမင်းစားတဲ့လူတိုင်းကထမင်းစိုက်တဲ့လူရှိလို့ဟုတ်တယ်မလားခင်ဗျစပါးစိုက်တဲ့လူရှိလို့ဟုတ်တယ်မလားခင်ဗျဒါဆိုလို့ရှင်စပါးထမင်းစားတဲ့လူရှိနေသေးတယ်ရွေးစပါးဆိုင်တဲ့လူတွေမရှိဘူးလားရှိပါသေးတယ်စပါးဆိုင်တဲ့လူတွေရှိနေသေးတယ်ရွေး transform လည်းရှိပါတယ်ခင်ဗျအဲဒါဆိုလို့ရှင်စေကွက်ကမချေပြန့်ဘူးလားဒီအုပ်စုကိုမြန်မာပြည်ကိုချဲ့ထွေလို့ရပါတယ်တခြားတော့နိုင်ငံကိုလည်းချဲ့ထွေလို့ရပါတယ်ခင်ဗျပြီဆိုလို့ရှင်ဒီတအုပ်စုရေတွေတောက်တုံးရတယ်ရေတန့် subona smart creation အုပ်စုအပြင်ကတောက်ရေတန့်ကိုတောက်တုံးရတယ်ဒါပေမဲ့ကျွန်တော်တို့ကျမ်းမာရေးမကောင်းလာဘူးအဲ့ဒီဥစ္စာကရည်တန့်ခဏပါပါအောင်နော်ပါမမရှိဘူးတိုင်မဲ့ success more company က
ยีกูเลยตั้งเส้นสินเจมูโลไปเด้ออันนั้นอายาตาอากงลงตั้งเส้นสินเจมูไปเด้อลูเตียมาลูอันนี้เด้ออามินเนอร์ตัดเดมแมกนีเซียมแคลเซียมแต่กูเลยเพี้ยสิไปเด้อสุลุชิมะกาบุลาดีตาอุกสุอายังเก่าเนี่ยปาพิโลเลสุตะโชตะโชตัวตุริกาเจ้ามาเยี่ยมกองพิลาได้เชิงตียีตั้งสับไปตรงไปเลยตียีเต้าตรงไปเราตะโชตะโชตัวตุริสุลุเชอายุดีบาร์เรมกองเดี๋ยวพิมาเก่าหลาได้ตุริเลยอันนี้สิบาร์เรขมิ้นตีลมเยอะเจ้ามาเยี่ยเลยเก่ายีเต้าเฮเนสิบาร์เรลโลยาเรสุลุเชมกองมูลาขมิ้นเก่าเนี่ยพี่พี่สุลุเชตีลามาสุลุเชไม่สะดวกเนี่ยเนี่ยสั้นๆเอามีพวกตัวแต่เกลือซาติพิมาลูกไก่เมสุลุเชเลยโปรโมชั่นในชีท้าบาร์เรตบงยายทารุเลยยาเลยแต่มามองเห็นขนาดใจกูยังอัพไลน์กบเจนเลยพี่น้องมีเนี่ยลูกยาบาร์คุณยาแต่ก็รอแต่เกลือท้องไงอ่ะปั๊บผู้วัยต้องเสียตามเมสุลุเชนต้องกาแฟและสองยามาแบบที่บาร์เรแต่ก็รอนี่สินต้องยามเองบาร์เรปริศบกาจินโอกูได้สบยาเรมต้องเสียบุลาตัวได้สีเรมต้องเสียบุลาเนี่ยน่าติดสีเดียวต้องซื้อยาได้กาแฟได้ไม่ต้องยาบุล่ะไอ้ลุงมีต้องซื้อลูกยาได้สรุปสิ success มากกว่ามีมาเลยชิดต้องไปยาไหนบาร์เลยคุณยะชีไรชีไรตะทองดำมาไม่ชิบูตะทองแป๊ดดำมาไม่ชิบูพี่สีลีมียาได้อับดินชนะไหนได้คุณไล่ไปยาไม่มาเก้ามุล่ะแต่จำว่า success มากกว่ามีมาเลี้ยคู่เว้ยเลี้ยคู่เว้ยพี่รออันย้ายอันย้ายประสานย้อพี่พี่โซอัชเชย้อพี่พี่โซซีวายลงไหนได้คุณไล่เดียวกองลงแถมฟรีลงไหมสรุปสิมาเก้ามุล่ะก้าวมาเลยตีแท้มาสรุปชินเลยตะคู่เอตะคู่และสองนิติกาแคนเซอร์มาพิคิมาจูดิงกาเกวไปผู้อายันมาอายิจิดาไปพิบาร์คุณยาตีแท้มาสรุปชินซาโลบีสุกเดก้ากุกุตันกุจามเนเนสันสันเนวงเวียชินเดลูดิปาจาลามาติวคุณยาปาเดสรุปชินตีอุสุอากงลงอยู่ทว่าจับบาร์คุณยาปาพิโลเลสรุปชินตะปูนตะปูไปเวไม่สูงกุกุตันกุจามไปตรงเสียได้เข้าเต็มละกุยตั้งเอชิเมล่าได้ชิมากัวพิซีอัสินเตชีท่าได้สรุปชินมาก้าวมุลาคุณปูเราไปไม่สะดวกอยู่ด้านไหนคุณปูเราไม่เอาเช่าปูเวตปูละสองคุณปูเวตัวไม่สโลชิ่ง success มากกว่านี้มันเน็ตเวิร์กที่สาวพี่เราไม่สะดวกปัญญาทุยานายบาร์คเมียปัญญาทุกการ success มากกว่านี้มันแล้วกูตัดต้องไปยาระไปที่บาร์คเมียอ๋อตาฉันนอกูแต่งกูจ้าเลยตรงไหนฉันนอรอนั่นบันนี่ตะคู่ตรงมาเลยไม่สะดวกอัตายาวในตัวยูเอลูยาบาร์เลยตะเกลุยูยูชั่วชั่วเลยเด้อดูเลยอัตสโลชิ่งตอนนั่นปัตตงแต่เกลือผิวผิวเล็ดหลุดเดี๋ยวอัตสโลชินนับเต้จนน้องลมยุชชอเล่สโลชินนับนี่ต้องไปลุยอาบาร์คมั้ยนับนี่ก็ต้องเซฟเมสโลชินชิดต้องไปยามไม่มาเก้ามุล่ะแต่การมีโอซาโอซูเว็บที่บาร์เร่ไปเลยทรานส์ฟอร์มสวายก็มีดีกว่าผิวผิวไปเลยเดี๋ยวสาเล่โปรโมชั่นในชีทาราไปพี่บาร์คมิยาขณะใจกูยังอัพไลน์ในกูเปลี่ยนเลยพี่น้องมีเมียลูยาบาร์เร่ success มากกว่านี้มาเปล่าที่ดอมาเก้าหน้าเลยสูรุ่งมีอ้อสาเย่เดเลยชีเดอเป็นอาเก้าเซอตีอาเก้าเซเดเลยชีเดพี่พี่สูรุ่งมีจีกูผิวผิวไปเลยอยากเดเลยชีเดป้าเฉินเดเลยไม่สุดเฉินหน้าผู้ไปเฉินตัวบาร์คมิยาอยู่ด้านซ้ายอยู่ด้านซ้ายเล่โปรโมชั่นชีบาร์เร่คมิยาอันยังต้องการสโลชินจนรู้ว่าอยู่ตรงเสียดาอับยังเสียส่วนนัดต้องจอดได้ไหมตีล่ามาสโลชินนัดสับปองพิมาเวไหมสโลชินเลยอุ้มากุยตั้งเงี้ยชินเน่ปองพิมาเวไหมสูตัดสักกูตัดต้องจุดจอดเราไปจ้าตินตัวมาไปพี่บาร์คิมเนี่ยอารมณ์อยู่อับยังสีบอยยินนี่ไหมสโลชินตัดต้องจอดป้ามาลงลงไหมอ่ะแต่ไม่สักสักมากกว่านี้มาไม่สุดโต้ยตั้งสักตรงเสียบีรอยดีกูตั้งตั้งชินชินเน่ต้องตรงไปชินอับยังสีบอยลงลงยามไหมมาเก้ามุลาคิมเนี่ยเป็นเชิงก้าวมาเลยสโลชินต้องต้องเสียยาได้เชิงมาเป็นก้าวมาเลยคุณยะมาต้องเสียยาบุสโลชินต้องมาก้าวมาบุคุณยะเข้าใจมั้ยคุณยะแต่จำลอง success มากกว่านี้พี่สี่ดีกว่าต้องเสียไม่สโลชินตีชาเลยไม่สิโตเจ้ามาเลยเจ้ามาไหมอัตเชมไหมอัตเชบีมาปัสสามยาสโลชินในเชิงละคุณยะตัวช่วยต่อตุเรอัตเชบีมาปัสสามชีได้ตุเรอันใหญ่ไปเข้าใจมั้ยแต่ไม่ตีเนี่ยป่าปูบีรอมาเก้ามูลาปูบีมาเก้ามูลาปนอัตเล่ชิมะปัสสันเล่เชนามะสุลุชิมาเก้ามูลาขมยาจุนอร์อัตเช่เรนีแลนด์เดียวตัวพี่บีน่าจะตบายหาสุลุชินโตปัสสันยามะนีแลนด์เดลามาเป็นพี่บาร์เร่เอ็งไงนี่เล่โตอาศิมาบีบาบูแต่ชาวโมไม่สุดโตอาลงอวอร์ฮัมโปรเจก้าไม่สุดมีอาลงก็เสกบลาวงเวเปโบอับไปกูน่าทำพออาศิเดมพี่บีลาขมยาจุนอร์เบียบยามะซีก็แปลอาจารย์กูไล่เอาไปรวมย่าวิเป้แม่ลีดายฮาสโลชินตองจีสาธิตแม่พี่บาร์คเนี่ยเชนได้ยินตาแม่พี่บาร์เร่ success มากกว่านี้มาไล่เอาเอายินน้องฮาสโลชินโตโรงงานอโลกกูเล่าแต่ตลาดกูตะตองไม่ยากเลย success มากกว่านี้เอออโลกกูลาเล่าได้ชิมาซีก็แปลอาจารย์เล่าได้ชิมาตลาดกูตะเตียบาร์คเนี่ยตะตองกันนี่ตะเตียแม่นีลันนี่ลาบีลาเปียวเปียไปแม่อาซิมเจลักเนี่ย
จนเอาไปขอไปได้ใช่ไหมแล้วก็ตั้งใจเลยตีไปลงยาละตาสโลเชียอาเชมาเสดอมเลยทีนี้มาสโลเชียเสกว่าเปล่าอาจารย์กูลายเอาไปแล้วเนี่ยเว็บเบมแต่ละกูทันบังเว็บตัดเต็มแปรูปียาทุ่งชินลีดายากูใช้สิ่งต่างกูสิมิ่งไปรู้ไปขอใช่ไหมครับเนี่ยในงานตะการเนี่ยอารมณ์แบบมิงลาบักเนี่ยตีข้ามาลายเอาไปแล้วยูนาทีลายเอาไปแล้วเล่นลาตีอยู่ในเด้ลุดิดลุห้องเนี่ยอารมณ์แบบเนื้อเทศาโจโซบาร์เลยครับเนี่ยโอเคป่ะ MC อาจารย์ละเขาตันเจเจโอ้ MC พี่ซีอาจารย์ละเขาตันเจเจเลยจ้าสิมาเลยครับเนี่ยชอเลยชอวุ่นวายเลยท้อมาเก่ามั้งล่ะเก่าในสิ่งลีดาจีอาจารย์พี่ซีกูไว้ตัวสายเนี่ยเป็นเรื่องมีวุ่นงูกูตีซ้อมแล้วสระจีดอกกันเนี่ยลาพี่น้องเมียวไปมาแบบพี่มาเลยครับเนี่ยโอเคป่ะจีนอ่ะเนี่ยเราสายเส้นตาลูกเข้ามาเลยจีนอ่ะก็ตุลิมิโอทุชาก้ามุนเนี่ยสัสมอนเนี่ยเป็นสเปรย์ดูกันเราแพลตินัมคิวซองยาทุสินลีราจิโกสายวีแบบพี่มาเลยครับเนี่ยอัปไลน์กว่ายันมาเชื่อสุดินเลยตุลิมิโอมีมาสก้าโกมีวัยตัดไหนพออัตราอัปไลน์ซิสิงกันในกุญีปั้มโปตีนพี่อาเป็นอัตราอัปไลน์ซิสิงก็เลยยันมาเชื่อสุดินมาเลยครับเนี่ยจีนอ่ะก็เลยเซนได้ตาเดียวพี่ได้อัตรามีมาสก้าเต็มมาจังจิมบูตาเป็นแม่จีนอ่ะยัยอัตเวอจงนั่นนี่ตอดูมาเมสุรตะเต็มป้ายาเอาเมียเวเป็นไหนบาร์เด็กเมียยาสินจาละดูได้ยาไหนเนี่ยโอเคบาร์จุนอเลยเนสาลงได้ดูเดียวพี่บาร์เดนเนสาลงมาตรงนี้ลงแค่ได้ดูเดียวพี่พี่ตะเต็มมาเปล่าเนี่ยตรงตองดอกมาตะขามาเมียพูดได้ดูพี่เนี่ยไอเราจำโลสักสมอมาไปเราทีเป้ไหนแต่เลสุราจินโดเซกอปลาไปมาลาเลลาติอยู่ยินเนี่ยไอยันมาใจนิดแต่เลเซกอปลาเนี่ยบัลเลมาไอยันมาใจนิดแต่ใจนิดแต่พี่อันนาก็มาจินโดจะเทพี่แม่สุราเอ็ดมิวตันด้วยบาร์เลยเขมียะไม่สุดแล้วมาด้วยไหนมือละอัดด้วยจีนเบสอัดด้วยเต้นเบสังกงละไอยินจีจีด้วยไทยมังกองมือละไอเราจำโลจินโดจะเต้นยากไหนบาร์เลยเขมียะโอเคปะไม่สุดโรตินี่มาสัตย์ยามเอเซตสัตย์สมมาสัตย์ลูกสาวแม่สุนีสัตย์ยามเอเซก็รอตรงเซเปซีบาร์เรตรงเซเปซีบาร์เรที่อดีสัตย์ยามเอเตเซตรงเซก็รอพระมาเจเนอติวุ่นเจตรงยาบัดที่อติวุ่นเจตรงยาบักกะมีลานเนลามิสุดโรสินสัตย์จามเอที่ชาเรตเชื่อตูดก็รอมีเรตเชื่อตูดก็รอเนเรจุดโรลูกได้สิ่งสุนีอายันมามีเรป่าจางเลสุนจุดโรกูบิกูนี่ได้ตูดยาพิเตเป็นสามสิวเลสงายาลงอารมณ์ลงยาบูอะไรสมรู้ต้องยาไปจุดอัตราอายะน้ำมันยาเลยตาเป็นแม่ไอ้ที่ต้องยาไปก็ยาลานเนล่าจุดมันด้วยเป็นไอ้ที่เอาการอาศัยยาได้อาศัยดีกว่าจุดไอ้ที่เอากูต้องยาไปปากกูยาในเมสุรีแต่อันพูดสิได้เอากูยาในเมสุรีมันก้าวมือละเมสุรีเต็งในสิบเอ็ดปีตันในสิบเอ็ดปีเป็นสามสิวเล่นในสัตว์สมมาหุ่นคุ้มยาได้บาบูแต่ยามยาตามุสีได้กลุ่มนี้พิจารณาในงานตะกาสีในงานตะกาพยัญชนะเด้สิบายะตะกูพิเตอัตวะจำโลไม่สุดสะโปตะโมนปุติเนี่ยอติวุยามาไปผิดบาดเลยครับเนี่ยปัสสะอัญญาจีสิงอติวุเรามีอติวุไม่สุดปัสสะโปสิมาอติวุยามาไปผิดบาดเลยครับเนี่ยโอเคป่ะไอ้ที่ตัวอย่างปากกาปลาตัวเปลี่ยนยามมาแล้วสุยินมาต่อตัสสะพิตะตะเตสงมูเดอัญญาจีสิเดมโหบุลาโกกามาตัวจงไปแม่กุยเยเมียมาตายยินดูตายยินตาดีท้ายในกรรมอรุณเราเลยนะมาตรวจสอบพิจารณามาตรวจสอบพิจารณาอุบัติเหตุมีสิบล่ะดูอัตราสูงสุดได้ส่วนยิ่งสัสมกะปัสสบุญในอติวุฒิส่วนสัสมกะตัดเต็มปะเปลี่ยนพิโรกุยันน่ามาจางแค่ได้อภัยอเมมีราสุดก็เปลี่ยนกุญย์เป้มาแบบพิบัติขมิ้นแม่บ้านอรุณหมอสมัครข้าได้มาไปยาวล่ะตามไปไหมจุดอ่อมาตรวจสอบพี่ปีเตะส่งต่อแม่สุนีตัดเทตัดเต็งไปจุดอ่อยอภัยมีกูเปลี่ยนพี่รอปั้มปูกุญีปาลุตุดอปั้มปูไปมาละแต่แม่เส้นสมองมาต้องอย่าไปที่ยากูย่าไหนเนี่ยแต่แม่ย่าสินจ้าไปละมียาสินเดียบันเนี่ยตั้งแต่สิปีวุ่นเลยกูตีสาวลงยาบันเลยขมย่าปีต้องอย่าปากกาปาดีกูเทียแต่แม่สุนีเส้นสมองยาตบลุตบลุตต่อเส้นสมองดอกคอมเส้นสมองยาคอมมีปายเว็บไซต์เมสรุเป็นยังไงมาเป็นยังไงเป็นยังมาเป็นยังไงนี่อาตายมาลงลงยาเด้เว็บไซต์ก่อนนะบักคุณอารมณ์ไหมพี่บาร์เด็กเมียจุดอ่อนไอ้ที่เว็บไซต์ก่อนนะบักคุณอารมณ์มาแต่เชื่อไปด้วยเด้อปนอปีนี้มาจุดอ่อนเสียงอารมณ์งานลงลงเด้เมียมาในงานกูเปลี่ยนได้สิมาทำเปลี่ยนลงยาละแต่แม้เสียงสมัยเว็บไซต์ก็จุดอ่อนตัวได้นี่อาตายจุดอ่อนเนี่ยไล่ป่าตัวบาร์เด็กเมีย
อะไรจะรู้อะไรมาจานี่ได้เด้นอกแทบปาร์ตี้เนี่ยแต่เลสเซสมอลที่มันเป็นซีมิโอปองซีเซจโจจูโนดูดีท้ายในงานมาเป็นเล่นนี่ตรงจานี่แค่ปีแล้วจูโนสุนต้นนี่จ่าแค่ปีอับปินล็อกก้ามาเป็นซีไว้ตาเซสมอลเย่อับปินล็อกก้ามาเป็นซีไว้ตาเชนงสูตาสุดามียาแค่บ่แต่เป็นแม่เซสมอลมาต้นอย่าไปวันนี้นะเชนงสูตาสวายาในปาร์ตี้เขมียดีแท้มากปาร์ตี้ยาที่แต่ละสิ่งเซสมอลก็คุณอาเป็นยงควายผู้ลีนี่ไปเลยต้องเสียสิยงเป็นในงานเลยสิ่งในงานนั้นต้องอย่าไปไม่สุดเลยกงมือบ้ากงมือไปพิบัติเขมียยงควายต้องเสียสิยงอาซาต้องอย่าไปยงควายแต่ยงควายก็เสียบ้าดอกมาจ้าบ้าพวกเขมียอันนั้นจำลองหนูได้โจซาบิหนูได้เอามีนั่นเด้อดีแท้มากไม่สุดเลยทีนี้มาซาดงตูเบเนี่ยล่ะซาดงปลูกพืชสินได้ส่วนอาทิตย์วิญญาณเนี่ยเสียงนิ้วเสียงน้องโชตาสวาวัยอยู่คุณยาได้ส่วนมะกำมือล่ะแต่เป็นแม่ไม่สุดตีนยาตีเนี่ยล่ะยาวเนี่ยล่ะนี่ล่ะก็ซาดงปลูกพืชพอตัวล่ะเสียงดูออกไปเลยสิบใบยอดได้ดูพืชพืชสินเดียวพืชสินล้นล่ะเนี่ยล่ะแต่ไม่รู้ล่ะก็ไม่รู้สิบใบตะคุณล้นตัวแม่ส่วนอายุนี้มันยาวไหนยาได้สิบใบด้วยสิจ้าล่ะที่กับบ้าบอมาอัลโลตายหายยินมียาเดจุดโดดที่ท้ายในงานมาแต่ละเมื่อสุ่ยมียินมียาวละยินมียาเดสิสินแต่ละเล็ดสิสิละสิบุลูตายมายินมียาเดเอ็ดจำรู้สัสมอมาเตสเดชชาเล่เล่ละที่ดินยามานับเป็นเนี่ยเช่นมาบ้างสีไปยี่นมิโอนาซาสีไปเดพระมารมิโอกระดมเมื่อสุดคุณเนี่ยคุณเนี่ยงาเสพีวีอามัดเมื่อสุดปีสี่คุณอาการลีดาจิสายเล่มลาบิโดมยาวเวปีดาเดปีสี่ไปปีสี่กูปีสี่อันนอเพมาปีวีอามาดุสีปีอควาลังสีบาร์เดคเมียอันที่ปีสี่กูไหวต้องไหวไซเน่ปงมาตั้งเป็นเนสินเนสินเนสตันต้องเดนปีสี่กูไหวต้องไหวไซเน่ปีวีอามาคุณยังงาเซต้องถังปะแต่มาบอกงาถังปะเว้นจริงเลยนะเมื่อสุดเต็งเนสีปีวิมุกุตีสาวลุยาบาร์เดคเมียนับไปแล้วตั้งแต่สิ้นสุดสุดยินตั้งแต่สิ้นมโนสิมุลาโมสิมุลาสุดยินอินสตาคดิบเสียวุนอจิซาเสียวุนอจิซามาเราไม่สุดเลยเนสินเนต้าหัวต้นในเดบิสิโกหัวต้นสู้สังปีอามาโกสู้ปังยินเนต้นทางปีอามาเปียดอบิสุตะตาวงาทางปาวุนจินเลเนตั้งแต่สิบวันโกตีสาวลุยาบาบิคมยาปีเทมมาคาเย็นมาเก่าเดียเสียกันเนาะตะตาวงาทางสุดเนสาลุมาจินดอลุกให้เลยตะตาวนาทางไปยามเอเสียชินลุกเมสุยานไหนบ้างล่ะมีอะไรบ้างเอ้าจังเลยสัสมอยาปั่นชินเต่าตาสิบีอัตเตอจงเสี่ยงมีสิบีลู่ตันซ้ำมาเยอะลูกไหนเอาสบิดอมีนี่ดออัตวันซานเอกระเดกะอย่าปองเศร้าเสียนั่นละอาจารย์ดีๆเป็นอะไรไปพี่ปะเด็กเมียอย่าปองเศร้าเสียสุยตะตาวงาถามมีชาไหนมั้งล่ะลู่ตันชาไหนเดออัตินล็อกกามาสิบใบยี่ดอกไม่สุยตะตาวงาถามเล่นแล้วไหนบ้างมั้งล่ะสิ่งสัตว์ที่แม่เมียมาในงามาเสงาเต็งป่าสีใบยลงมาเลยท่านในงามาตะตาวงาทองป่าสีใบยลงมาเลยตาบุ๋มแม่เสสมอเรมันในงานตะกาในงานตะกาสิ่งเดสีใบกุลโลกสาวในบาร์เดคมีอาตะตั้มมาตะขาไปยินดีตะตั้มลงโจซาไปคุ้นสีเด้อตะตั้มมาตะขาไปยินดีตั้งในสีได้ยุ่งกุลปีสาวลงยาเด้อมะก้าวละอะไรจำรู้อายุเนเนเนอเมียมเมียมยาเด้อกุมนี่ตะคุบพี่บาได้ฮู้กะบ่าสกอบอดีอารอลาซินนําบัตรมาสมารอลาซินปีวีเนี่ย50ปีวีตะท่อง200ปาวินจินเลยนะเมสโดวุงเวอวุงเวชาวลาอปาตินางานนางชาอะไรคี้ต้องจิ่งติติเปดาดาเวผิดมาได้ครับเนี่ยติตุชอดูดิกะပြောတယ်ဆက်စမောထဲမှာတော့ဝင်ဆက်စမောတစ်ထည့်ဖြစ်มาဗောတဲ့မစင်စားဘူးလားจินတော်ဆိုရင်စင်စားဘူးတဲ့စင်စားကြည့်လိုက်မျက်စိနေတိုင်းတုံးနေတဲ့ပစ္စည်းမကုံတာဘူးလားအပိမာတဝရရပက်စံမပြရလားပက်စံပြရတာရှင်းအတူတူဆက်စမမဝင်ဝယ်ပြန်တီဆောင်လို့ရတယ်လေအဲ့ဒါကြောင့်လို့ဆက်စမနာဝတ်ဆက်စမမနနစ်တော်တူမလာဝယ်ပဲနဲ့တတိန်ပက်ဆိုတာလူတိုင်းရနိုင်တယ်တတိန်ပက်မကတတန်းတော်ရနိုင်ပါလေခင်ဗျာဟုတ်ကဲ့ပါဒီအဆက်ကတော့တုံးဆက်မိတ်ဆိုတော့တိန်နဲ့စီပဲဖြစ်တန်းနဲ့စီပဲလူတိုင်းရနိုင်တယ်ဒီအဆက်တုံးဆက်ကိုစတင်လို့ဆောင်ဖို့တော့လိုပါတယ်ခင်ဗျာနောက်လည်းဒီဟာကတော့စတင်တဲ့နေရာပဲစီတဲ့วุ้งเว่ยไปลาดเอาไหมเป็นลมเยาวุ้งเว่ยกูย่านไหนมาเลยสิราตุ่ดูเล่หล่อได้จ้าไหมโอเคป่ะโอเคเล่หลี่อเมียเซียงไอ้เซียงได้เจ้าได้ดูเลยป่าจ้าละ
ปาเดจินดอเลซียงดาเจ้าเดตาเปแมหลูตีกะปาโตแตพั่วเดซียงเดอย่าดิมชีบุสุยอโตแตไหนบ่มะล่ะโกวุดนี่แลเอ็งจีโกดันชอตาล่ะยาวชิมชีสุยตีแต่ตายแมปาเดมีอะมะเลซอดาเอ้อล่ะจําโลยาวชิโกมะจอกปาเนซีเดมาตั้วเดไอ้สิ่งมาโกกาซีเดมาตั้วเดไอ้สิ่งมาโกเป็ดสั่นยาดล่ะเป็ดสั่นกงดล่ะย่องได้ดูเดเป็ดสั่นยาได้มะโหบล่ะพี่กับบะมาออมินได้ดูได้ตะเท้พี่ได้ดูได้ก็ย่องน่ะไปผิดไปเด้อครับเนี่ยเอ้อล่ะจําโลเมสโซเรตินมุนามอกระเจ็มบ่เนาะมอกระเจ็มก็รอดิซะสมมามัมปาซีเนไว้มิซิน1090เปลี่ยนย่องมั้ยซิน1500เปลาะเราเมียตะแล410ไอ้ที่410ก็หลูเดียวไปสิได้แหละไม่สุดโตเลลาตีนเนี่ยจ้วงจินลาได้สุดตะลาตั๊ดตุมาหลูยิ100ก็ย่องไปได้สุดบลาลาเมียได้แหละ1000 1000ย่องได้จอกได้ล่ะย่องไปหลูเมียอหลูเมียก็ย่องไปรอหลูอเมียก็ปิสิฤก็กองๆหมู่ๆได้ปิสิฤก็ย่องไปเนี่ย1000 1000แบบมีอยู่ป่ะล่ะอยู่ได้สูย่องผมไม่จอกบาเน PC ตะเมียได้หมอบู PC เมียปอง80จอกๆย่องได้บาเด้อครับเนี่ยโอเคป่ะสกอปแลนัมเบอร์นี้ต่อมั้ยสกอปแลนัมเบอร์นี้ก็จินดออะยันมาจายนี่ตัดได้สกอปแลนဖြစ်တယ် mix set suzy ปုံมาอะไตจินดอโดก้องได้ไอ้หยาโกติดได้สูกูเยตังเงินซินนี่กูเปลี่ยนพี่ไม่เหมาะเว้ยสิวะล่ะเหมาะเว้ยสินเด้อไอ้แต่จําโลปုံมาลุเตอะไตเป้ตาไปมั้ยเสร็จๆมาเป็ดสั่นไปบาเด้อครับเนี่ยอุบมาเมสโดอยู่สระกาอุบามายูโซรากาเมสโรโกเอกาจินโดเมสโรวนยาวเลลาตูเนะสกอปลาไปมากุนกุนกวากวยานากามามินดาบีอินสกริพิกแคเมโซยิงจินโดโกเปลี่ยนไปดอเมสเมจินโดกาวนยาวเลลาเมสโรโมเบออนไลน์บอมาเบบีอะคัมบออะดิยอมาเบบีวนยาวเลลาเนะเสียวนอจีซาปิซีโดโกเวตงไวซานะเสียวนอจีซาพิดอเมโซยิงตงเสียไคนงคอมมูนิกาเมสโรโกเปมาเบผิดบาเดคะเนะต้องเสียกันน้องทายปังหมดเนี่ยเป็นหมดเนี่ยตัวแม่สิ่งกูอยากเป็นเนื้อสามาจินดอต้องอยากต้องเสียไปยามันตาเป็นแม่สั่งสมมากูอยากไปเลยมึงก้าวมาไอ้เราจำโลกูอยากไปได้นอกจากจินดอเอ็ดตั้งเงี้ยสิ่งกูปีหนูได้มาตั้งเงี้ยสิ่งชีวะไอ้เราจำโลกจินดอเอ็ดตั้งเงี้ยสิ่งไม่สุดที่ที่มาที่ที่จินดอกันเนี่ยตัวแม่สั่งอะไรดูกันเลยวุ่นยาวเลยไหลเนี่ยตุยอนาคกูมินดาบีกวยตุยอนาคกูออมินอตะเทพี่เมสระมินดาบีตุละปิเนสินิไตต้งเนละปิสิกูไวต้งไวซายเนต้งถองปีอะมาเปดาบีสุเมสระติติมาติติเสียไข่น้องต้งอย่าบัดทับเตมาบัดผิดบะเดคะเนี่ยปิอากะรอเมสระติยามาอะสะกะรอเมสระสุบะเปซาสุยินจีดอเนียมาเบเมสระคอมมูนิกาเปมาเบผิดบะเดเมสระเสียหุนอจีซาสุยินကိုပီမာနစင်ရတာမကောင်းဘူးလားထိုင်စင်စားကြည့်ကြမယ်ကျွန်တော်လိုမျိုးလူဦးရေ10ယောက်ကျွန်တော်ကနေစင်တတ်တတ်မဲ့ကိုပီတရားကို10ယောက်10ယောက်ပင်းနေငမှာပဲပြီ10ယောက်10အမြောက်30ဆူလူရေဘယ်လောက်ရှိလာမလဲတရားအဲ့ဒီလူရေတရားမှာမဲ့ဆိုတော့တရားကို300ထဲရတယ်လူရေတရားဆိုဘယ်လောက်ရမှာလဲ300စင်စားကြည့်ဆုံးဆုံးရှင်လားမဆောရှင်ဘုရင်ဆဲအိုင်ဝင်အတိစားဝင်ပါခင်ဗျာလူတိုင်းမှာရနိုင်တယ်ဟုတ်ကဲ့ပါစက်ကော့ပလန်နံပါတ်တရားတော်အကန့်တမစီမစပယ်လို့ရပါတယ်စက်ကော့ပလန်နံပါတ်တုံးတော့မယ်အာဆလိုက်လာတော့မယ်လာတော့မယ်အေးလာပြီကျဲမွေးထုတ်စုတဲ့ဒီကျဲမွေးထုတ်စုတဲ့ကအကြည့်တော့အရင်မှစိုက်နေတတ်တဲ့စက်ကော့ပလန်တခုဖြစ်တယ်ပါကြောင်လဲဆိုရင်ကိုကလူအများကိုအရင်မှကုညီစင်တဲ့တူတရားဖြစ်တယ်ဒီစက်ကော့ပလန်အတိုင်းလူအများကိုကုညီနေပတ်စံပေးရတယ်အမမေဆူရောကကျဲအရင်ဖိရမယ်မေဆူရောကဒီမျိုးကျဲဖိဖို့အပ်တဲ့မေဆူရောကျွန်တော်ကိုလာမေးဆက်တယ်ကိုအေးကျွန်တော်နောက်ထပ်မေဆူရောအတင်ငယ်စင်းကိုပီဒီမျိုးတရီကံပေါ်လာပြီဆိုရင်မေဆူရောကျဲဖိပြီကျဲဖိပတ်ဆံရပြီလားမရသေးပါဘူးရတော့ရတယ်စက်ကော့ပလန်နံပါတ်1မှာကိုအေးမှာကိုရကိုပီမှာကိုရတစ်နှစ်ယောက်ပေါင်းလိုက်ရင်1400ကျွန်တော်မေဆူရောပတ်ဆံရတာမင်းစဲဆိုရင်လူတိုင်းမှာမရရှိဘူးလားကျွန်တော်လေးရရှိနေအဲ့ဒါကြောင့်မလို့ကျွန်တော်ကလည်းမေဆူရောကိုပဲမင်းများရင်းနဲ့မေဆူရောပြန်ပြီးတော့ပြန်လဲပြန်ပြကိုအေနဲ့ဝါနဲ့ကိုအေတူကကျွန်တော်တွားပြီးမိတ်ဆက်လာတယ်ကိုအေဝါနဲ့ကိုအေတူကတော့အခန်းထဲမှာဝင်ရောက်လေးလာပြီးအွန်လိုင်းထဲမှာဝင်ရောက်လေးလာပြီးအခွင့်အလန်းတော့မင်သားတယ်ဆရာပဲအတင်းတော့ဝင်တော့တယ်ဆရာမပေးရဘူးဆရာမပေးရတဲ့အချိန်မှာကျွန်တော်ကအခုမှပဲဝင်လာသေးတယ်ဆိုရင်အလို့အကြောင်းကိုကောင်းကောင်းမွန်မွန်သိနိုင်ပါမလားပေတူကကောင်းကောင်းမွန်မွန်သိတယ်လေ
ม่ไม่สวยดูไอ้หลานโนไม่สวยดูก็จินโนโกเป็นลมยกกุญยมาแล้วส่วนนี้โกเอวันเนโกเอทูโกไม่สวยดูเปลี่ยนสิ่งเปลี่ยนแม่โกเอวันเนโกเอทูอะคุณอันล้ำหมื่นตราปีปีซีกองกองหมื่นหมื่นตัวยังไงนอกจากหุ่นหัวตะพัดแต่ละกูหุ่นหัวกูนอกจากหุ่นหัวตะพัดแต่ละตีเศร้าในแต่ตีหมื่นตัวมันหุ่นชิบล่ะเสียหุ่นอาจีสันเนี่ยสโลงหุ่นตัวแม่ส่วนนี้สกปรกนะบัดนี้มากูมันก็จินโนโกโกเอวามาโกยาโกเอทูมาโกยาตะเถาเสียกูมันก็จินโนโกเป็ดเลยโกเอวันเนโกเอทูก็ชงชงแต่ละมันชงบุปีซีเลยยะปีวีเลยยะนอกแต่วุ่นจะพักตะลังโกตีเศร้าโพตีเศร้าเลยยะได้สุ่มกลางบุล่ะเอ็ดจำโลจินโนโกตะเถาเสียยายไม่สุดเลยตะเถาเสียยาบาริคมะถ้าเจอจีไรอันหนักมาบ่เนาะโกก็อันลูกกองกองมุ่นมุ่นจ้อนจินลาได้สุ่มลาตะลามาเจ๋เสร็จลงมือทุกในไม่สิไม่สุดไปเล่ายามาเลยเมษาลูกจอนี่พี่จินโนอะไรเมียตัวได้เมษาลงมาตะตองนัดทองเสร็จมาจวนจินปีสุวินตะตองชิดทองเสกอบลันนับตรงไปพี่ได้บาดได้ขมยานอกจากเสกอบลันตีแท็กกองได้เสกอบลันสีได้เลยจินโนตีเสกอบลันมาขวานลำมินดอบาดได้อะไรสมรู้ไม่สุดก็เลยตีตีชาชาลีลาตีหัวโดเลยได้เสกอบลานบัลเลต้าแม่ดิเสกอบลานบัลเลรอเตียงไฟสุเจเซคันพอนัดปนอมยูโรยูสุรกามิสุโรโกเอกาจุนโดโกปีกามิสุโรเอตเงสินเสกอบลานบัตโตมาเซสมอกาตะขาเปสัมเปบีมาฮุบุลานับบัลเลมาเตียงพอนัดนับเทตพันแปมเปมาแบบพี่บาร์เลคมิอาสินซาจีไลลูได้มาจุนโดตะคู่รอยงจีแดมิสุโรยงจุนโดลมิโอยงจีละมยงจีละสระตุดุด้วยจ้าแม่พี่กับบามาสิ่งนี้ได้ลูตาได้หันเนสิ่งนี้ตั้งต้นเนี่ยพี่สิ่งก็ลูตาไหวต้นจ้าเด้ลูตาไหวต้นจ้าเด้มาเหรอเปล่าเอ้าจำโลโกกัสินตาตัวได้ดูด้วยโกติติมาติติพี่สิ่งอันยาจีพี่สิ่งเนสิ่งนี้ตั้งต้นเนี่ยพี่สิ่งก็ไหวต้นไหวใส่เนี่ยพี่อามากาดูด้วยยากละดูด้วยเลยยากเด้นอกจากไม่สุดอควาละอายุมีโลไม่สุดโกพี่อามาเป้มาสุยตะทองง่ายแต่ลาบิสุยญาเพมาแล้วดูดูว่าไปเนสิ่งนี้ได้ตรงไหนได้ปีซีเดมิชิมุระไอ้เราจำโลกูโกปีเอเอาเพมาแล้วดูดูไปเนสิ่งนี้ได้ตรงไหนได้ปีซีโกไว้ตรงไหนไซน์เนปีวีอามันนัดทองเนียงอาเซปีวีอามันแต่ลาบิสุยมองลิมมายาลุมโยลาปูปองไปแล้วเสร็จสมกัดเจนสุบิโรเปสันเปมาไปพี่บาร์เด็กเมียไอ้ที่เจนก็เสร็จสมกัดสิทธิ์เด็ดเป็นลูกเป็นสิทธิ์แต่ละสิ่งไม่สุดก็สุสุบะเบสานเนล่าอินสกติมเนล่าไม่สุดก็สุบะเบสานเนสุยก็อยากไปสุบะเบสานเนสุยชอบอยากไปเปมาไปพี่บาร์เดนอกจากไม่สุดก็อินสกติมสุยคนนี้อันนั้นเสออันยาจีกว่าละมากว่าบูแต่แม้แต่จริงไปเปดามบูอาจริงยี่ปองตะเท่าชอบอยากจริงยี่ที่เปบาร์เดเปดามไปพี่บาร์เดคำเนาะไอ้เราจำลองตะเท่าชอบอยากจริงยี่ที่สุยตะเท่าชอบอยากอันเมียวคนนี้อันนั้นเสอสุยตะตันตะเตงงาตองนาทองไปหลุดได้ย่าไหนบาร์เด็กคำย่าไอ้เราจำรู้เป็นลมย่าไหนได้สุดละมาตัวตัวกองตัวไหนได้จุดโดดเลยตัวแค่พูดได้ตัวเดียวพี่ได้ตัวแค่พูดได้ตัวเลยสิละเป็นลมย่าเปลี่ยนย่ามาเลยสุดละตุ๊ดตุ๊ดเปลี่ยนพี่ดอไล่ตัวจ้าแม่พ่อนอไม่สุดโดยงจีละดอมันทีบูจุดโดดอพี่เอาว่ายงจีเดตุ๊ดกับป้าปอมาสิ่งไหนได้หลุดได้หาตะเทพิสินเดเอาเงินสินะถูกพิสินเดจุดดอป่าจ้างยงจีแต่ละสระไม่สุดโดมันตีชิงกูละอันที่เทมาจุดดอเดียวป่าในพิป่าในลบพิป่าในคำย่าไม่สุดโดมาเป่าละป่าในสินหลุดได้มาเอามีในเดแต่จำลองกูมาตีตีมาตีตีโจสานในเดตูหยาเพมาลีลาจีกุมมินโจอุกยินตาเออกยินตายินตาโจสานในเดตูคุสุนีปลักตายมุนกูมีตาสวดแต่กูยังสืบโยอัดแต่สืบไปดอกูยังไม่รู้นะสุบิโดโจซาบีอะคุโรสุยินตะตันตะตันอัตยานี่ได้ลีดาจีโอพี่ได้ตูยับปีวีลาสินลาไตสุนตงตันเซาเต็งพี่บาร์เลยคำย่าตงตันเซาเต็งอาจารย์เย่ปองตะทองเซาหยายาลามยาลาสุยินตงตันเซาเต็งกูอาซานัทองเนียงอาเซเนซาหยงเลยนะไม่สุดตะทองเซาหยาอาจารย์เย่ปอทอลามะอะไรเมื่อโจซาได้ดูกะที่กาบาบามามียาบุลาไม่สุดมาป่าบุลาอะไรจำโลกโกรธเลยป่าโลอายันมาโยงจีได้คุณลุกที่แปรแพ้มาแล้วดูดูบาเบ้โจซานี่ได้มิวตมีเตียวปะโอตายันตุเลยมามาสุริบุญมิวตะลาโกสิเต็งไปปั่นใส่นี่ได้ดูเตียวตุยลาเมสุยมะกาวมุลาโกตีตีมาตีตีโกยันนวามาสีลาเมสุยมะกาวมุลาลาสินลาทันปีอามา
นาพับปองละยินอันเนสุงนาตันเลเดงแต่ลาดาไปพี่บาดะนาตันเลเดงตะท่องไงยันเนสาจีอาเจียปองตะท่องเชียวยาติแพทตะท่องเชียวยาติแพทตะท่องเชียวยาสุมงลิมเนียหลุมยุลับผู้ปองบิดอตะตันตะเตงงาตองนาทำแบบเปลาไปพี่บาดะเขมยาไม่สุดเซียวุนอัตเตสาสุยินเซนสาจีลาเซียวุนอัตเตเซียวุนสุบะเบสานเนสเซียวุนอัตเตสานเนสุยินเชียวยาปัดเนตะท่องเชียวยาเจียเนียเมียวจีเต็งเนี่ยสิไปวุ่นกูยาเลยกูเต็งเนี่ยชาวต้องยามาไปพิบัติเลยคำนี้คุณอาการเสกอาซาไปมาไม่สุดรูปแบบด้วยจีไรเซวุนอาเตสักาเต็งเนี่ยสิไปตีซาลุยาเลยเซวุนอาจีสักาตันเนี่ยสิไปตีซาลุยาเลยมึงมาไม่ละลูกตายยาไหนเนี่ยแต่แบบแม่ไม่สุดรูปไม่สิ้นในตายวัยตรงยามาปีสิกรอเนี่ยงาเสพีวีอามาเลยเนี่ยวัยตรงปีตะตันตะเต็งงาต้องนัดทองไปลูกตายยาไหนบาร์เลยคำนี้ที่อารมณ์เด็กก็ดินในลมไม่ได้แผ่นยาไปละมียาได้ป่าวตรงนี้มางานนี่ไม่ถือดูอาศัยเป็นไหนละไม่สุดรถที่สัตว์สมมติอาศัยตรงนี้มางานนี่มาโจซ่าสิมุสุยอับเป็นล็อกก็มาอันนี้เลสเซโจซ่าในเล่มแม่เอเดจำลูอันนี้นัดเซมินิเลลาตีวินเนี่ยเลสเซเลสเซมีปนอเป็นสินสักคนได้ยาได้สุดมากรู้ละเอเดจำลูเป็นนี่อามาโจซ่ามาเลยเสสมมาโจซายหลุดได้ยาไหนเด้อะดาจมโลตีอากรนอกแท้อมวยอันนี้ปียาที่เด้บ่กล้ามุล่ะกูก็ตะมีกูก็ตาสิลาเมสุยิงอเปนโลกมาเสียวนเตียวสุยิงกูเยตากูเยตะมีก็เสียวนผิดกองผิดไหนผิดกองผิดไหนเด้บ่ผิดกองไหนเด้บ่ฮู้บ่ล่ะตายแม้เสสมมาก็มวยล่ะกระเดกสกาดมาเปียวตัดติบูวงเวทีปลายเต็มอาเตสสิทธิ์นี่ต่อสีลาปิสุนตุโตอโลจังติติมาติติเนสิมีตังปิสิโกหวยตรงเอซายเลตันตะเต็งงาตองนาทอไปตุยาไปคุณสิบาเดคะเมียอายุลาหลุเมียวจินดอสุยตะเต็งอะเทยาเดอะดาจมโลอายุลาแลจินดอตะท่องเนยาไปหวยเดตะเต็งอะเทยาเดมันตามุลายินยาดันนาทองนาสติกเดกะเต็มนาทองนาสตองอาทิโจซาไปคุณยาติเดมะกาวุลาหลุดได้ยานไหนเนี่ยโอเคป่ะสักกบลันบางงาแทบต่อมาไปพี่บาร์เลยครับนะที่สักกบลันบางงาเปลี่ยนได้สิมาสูงจุดนองจะเต็งท่าเลยเปลี่ยนไปเราที่จะเต็งท่าแต่ได้สิตูดูเลยล่ะที่อยู่ตัวจะไหมอภิมาก้าไม่สุดตาสุดเลยก้าจุดโอ้เออโอ้แต่ช่วยด้วยก้าด้วยดีเลยอ๋อจุดนองเมียมาสีดีบูลีมาสีดีบูลีมาตาสีมาเลยเสร็จสมมาตาเมียเมียมวยแต่เทพี่เลยเออจำรู้ไม่สุดก้ามีมีสุดตาสุดก้าจุดโอ้จุดโอ้เนี่ยอัพไลน์ไปเลยกูไซมีปนจุนกูไซมีก้าจุนกูลามิสต์ได้จุนก็เลยอัดขวอันลามิมดรอปีเซียวุนวุนดรอปีดอกข้ามาเปลี่ยนดรอปได้สิมาเอกบีซาเอกบีซานี่ย่าไหนมาละเอ็ดจำโรลีดาจิกูไซมีแล้วจุนกูกุญีได้จุนกูตัดเต็มไปย่าอ่องไปนั่นนี่ตัวดูมาตัดเต็มไปย่าอ่องไปกุญีปีลีดาจิกูไซมีเนสเซียขยันกูมีกับเปล่าไปพี่บาร์เลยคำนี้จุนเซ็งก็เปล่าหนึ่งบัลลีมาตัดเต็มย่าได้สิลีดาจิกูไซมีกันนัดต่อมาต่างบุลาโกกาปี้ยาดำมาหุบเลยโกมันนี่กาปี้ได้เลยเอ็ดจำรู้น้องแทบไม่สุดด้วยตากาเตียวไปสิไหนมาล่ะรู้ยี่เสียยาสิล่ะไม่สิเนาะเตียวกูตัดเต็งไปยาอ่องตันนี่เนี่ยตรงนี้ตัวทุ่มมาไปตัดเต็งไปยาอ่องไปกุญยงเลยเนี่ยไม่สุดด้วยเตียวกูนัดตองนัดตองยามะนัดตองนี่ยามะไม่สุดด้วยเตียวกูนัดตองเสียส่วนไปแล้วยามะเลยนัดเต็งมันยาวเวลาเอ็ดจำรู้ตากูมีมีมวยบ้าตัดเทพี่ไหนเนี่ยอดีตากาเสียวเมียกาลุยเย่ไปเราสิลำมาเลยสุดาดูดูสินสัตย์ที่จะไหมมีเมียกาไม่สุดูกาจุนโอโกจุนโอลุมโยลุเสียวสิลำไม่สุยนอกแท้ลุยเย่เสียวกาน่าแท้เตียโกเสียวแท้สินตัวไม่สุยมาเก้าบุลานอกแท้เสียอเมียวแต่เสียสุยไปเราสิลำมาเลยเตียและอดีลุยเย่เตียมาโกเตียวแท้กุญีไม่สุยมาแค่ยี่หนึ่งบุลามีมีนะจินโดเนี่ยตู่ตู่รู้ยี่เสร็จแต่ยาวแต่ยาวกูต้องกุญยี่เมื่อส่วนปู่พี่น้องมันลอยไปละเอ็ดจำโลเอ็ดที่รู้ยี่แต่ยาวมาตอนนี้เนี่ยตรงนี้ตัวที่มาแบบตัดเต็มไปยาวแต่ยาวกูตัดเต็มไปยาวแบบกุญยี่ยงเลยนะเมื่อสุดเมื่อเสียขนงแต่ยาวมาแบบพี่บาร์เลยคำนี้สินชาจีไรแต่ยาวกูตัดเต็มไปตัดเต็มส่วนยินเมื่อสุดนัดตองยามะรู้ยี่แต่เสียส่วนนัดเต็มรู้ยี่แต่ยาวส่วนเนาะนัดตาจะเต้นออกมาเท่าละ
จุดเส้นก็ปลาหนึ่งบางงามจะเต้นองท่าเลยป้าเจ้าในส่วนเตียวแท้กุญยดำหัวบุเลยหรืออัญญาในหรืออัญญากูเปียงกุญยเด้อไอ้เราจำรถมิสุเรนิยามาแล้วหรือเย็บเราสีลามาแล้วส่วนแต่ยานในอัญญาตะเสียมยาจีหรือเย็บเราสีลามาแล้วตะเถาไอ้ที่หรือเย็บตะเถาเนาะกูเตียวแท้กุญยดำหัวบุตีเนียมาหรือเย็บแต่ยาตะเสียตียานในสเตียวหรือเย็บตะเถากูกุญยไหมตียากูตะเสียไปคอยไปกุญยอยู่เลยนะไม่สุดอันหนักกับมาตะเทลองพี่มาแบบพี่มาเลยครับเนาะอดีเสกปลานบางงามานางไปตงเนี่ยตะยอมมิดสุเรเนียมาตะเต็งไปยาวไปกุญจิอยากไข่นงกระดอแน่แต่เสียไข่นงไปตะเต็งยาเองไม่สุดตะตองยาเด้อยู่เย่เสียยาวสุยตะเต็งตะยาสุยเสียตาอ๋อเสียเต็งอ๋อตะตาลู่เย่ตะยาสุยอ๋ออลู่เย่ตะยาสุยอ๋อตะตาลู่เย่ตะทองสุยเนาะเสียตาไม่อยู่เวลาเสียหุ่นอาจีสาหุ่นบ้าเสาวนอเตซาสุยสกปลันวางามาจิตาแนมเนียมาเปเปดาเปพิบาเดไม่สุดเสาวนอจีซามาติมิดสุดเนียมาลุยตะถองแนมไม่สุดหุ่นเวเสตันยามาเปพิบาเดคำเนาะเอ็ดากาตะเต็งไปสีเดตะตันตะเต็งอาตองนาถองไปสุยนาสินละได้ตะยอสีมานาตองมหุนนาเต็งตรงตองลี่ยาแปดมาตามบุราอยู่อเมียกูกุยเนตุกหรืออเมียกูเอาเมียกูยเนกูก็เลยเอาเมียอะไรมึงก้าวบุราสกอบลันบังงาคอมพิวสุเจสีเดบาร์เด็กเมียสกอบลันบังชาวบ้านคอมพิวสุเจสไลคอมพิวสุเจเอาเมียเลยเอาเมียลาบีปอยยาปิญญาตาพิเนบาเซปอยยาปิญญาตามาพิเนบาเซมาสุเลวุลมิโอเลตามไปอ่องบีสิมิมปอมาลู่เอตามปองในสีบีและกูตีบีรามึงก้าวบุราชื่อจมิมเบร่าเราตามวนไอริสสุรายาวราบีสุยนาเตปลูได้มือมามาสุริบุญมือสินตรงเตตาเงินสดปนอมยามาลดอมยอดเอาหวยตาหวยตาหวยตาเซกเซกเงินสดปนอมแปลกได้มือกุมินโจลุมิสินชาวเตที่สู้สู้ปองไรกงพิวสู้เจสุราตัดเซกโกตังคุณนาเตยามาแบบพี่บาร์เด็กเมียจุดดอกเซสมอนเนี่ยมาลาด้วยขีมาตัดเทพิเศษด้วยสินอภินลกามาปาเดลูกจ้าตาเลยทีโทษเลยเซโทษเลยมองบุลาเพราะว่าตื่นได้ดูได้ป่าจ้าละจุดอ่อนส่วนลาตายลาตายอันนี้ส่งนัดเท่าไอ้เราจำรู้โทลาตาอัตเตสเซนแต่เซนนี่ก็ได้อัตเตสนัสเลอาทิเซนนี่โทลาตาทีตะขาไปเป่าได้นัสเสปะนัสเสปะนัดเต่างาเท่าไม่ยาได้อายุนี่เอาเปลี่ยนยามละแต่ไม่เซเซโนมาตัดเต่างาเท่าเลยได้ไปยินนี่พี่อะคุโรสีวุ่งเวตตันจอเนบาบิคมยามาเก้ามละเสียงเย็นในตายต้องเสียงในตายอเมริกาพงศ์สลามแท้สีโทมาละทีโทมาละเสียโทมาละมาโทษเราอเมริกาสมมติมาโจซายลาตายาในบีอะไรจำลองมาตามมาละกูกักันเน่กันเน่หุ่นเวกูยาสินตละแต่มาบอกกูกันกูตีสาวไปเราหุ่นเวกูยาสินตละเสียงสมมติมายาในเด้อะไรจำลองหุ่นเวสาวลาดอปีรอบบีนอเทนในงานชาอะไรคือหุ่นเวเลยยาหวยหวยเลยยาเป็ดสันเลยทอพี่ตอนนี้กูนัดตอนนี้กูตรงใจในงานเต็มมานัดใจในงานจีมาตัดใจสุดรอดเสสมอกาแทบพี่รอดสุดกูเป้มาแบบพี่บาร์เด็กเมียเน่อะไรอากงส่งอะไรขี้กับปลาอะไรขี้เลยฟีอาซาซากงส่งซาซากับปลาซาซาเลยท้ายในงานมาหมดพูดเนาะในงานในงานชามาตัวเลยมึงเก่ามั้งล่ะตีลามาตีลามาเลยส่วนญี่ปุ่นจุดดอสุ่มไอ้ยันมายินนาเลยภาษาปงมาผ่านรถจับมาต้อยยาละไอ้ถ้าจำรถน่าแทนลามันนี่สุ่มสีได้แล้วทำงี้นี่ตายนี่ได้สิบแล้วดูดูในงานชาวิดีโอฟังจีจำไหมครับตาดอสอังกฤษลอนดอนปะน้องI'm not afraid to die.
ม่สุดเส้นสาจีไรเมษาลงมายิงคงได้ยากาเป็นยาชีแต่ละแต่เย็ดเป็นสันพัดแต่เย็ดเสสมามันเมสินไม่ได้ยิงคงได้หุ่นเวียมยามยายาบีอันเล็กขยี้เลยฟีหุ่นเวียมยาเล่เล่อันเล็กขยี้เลยฟีเล่เล่มาเก่าเวลาเสสมามันเป็นไหนเนี่ยโอเคบ้าจินดอร์ที่เสกบลาไปนอที่เนี่ยมาไปยัดนักคุยสิบีนอแทนลีดาจีMC บรอชอชอเลวุงเวเลทอชอเลชอบิดอนอเทคกิดสุดเออามีมูยะลิวเวสกุลลาบิรอมยาเวเปมาเวพิบาเดตจำรถจุดเราเลยเสียงมือเสือรบเนี่ย MC ชอชอเลก็มักขับไปอาชิมาเลยคำยาโอ้ลูกสาวเจ้าอามีมูยะลูกสาวเจ้าลูกว่าเช็ดอยู่ดีเนี่ยไม่สุดตีคุยยาเลยส่วนเปลี่ยนแล้วว่าเราไม่รวยอุล่ะรวยเลยถ้าสุดที่เนี่ยเจ้าด่างาตาวเราเนี่ยเราตีถ่ายเนี่ยตีปีนยามโมเวตเรากูวุงเวเต้เนี่ยชีวิยาในแม่ลูกว่าเช็ดอยู่มาลูกชิมุล่ะคำยาตเราวุงเวแต่เราก็ตัดติงกูไปยาชินี่เดี๋ยวดูเย่ลูกสาวมึงเย่ลูกว่าจะกูลาบิโอทำไมบิโอเปล่าจะไปมาพี่บาร์เลยที่ตาจีเดียวพี่บาร์เลยยันนี่มาลีซ่าเนี่ยบาร์เลยเชนตาเองดูเดียวพี่บาร์เลยที่เนี่ยปีเกล้ามาแต่เราก็ตัดติงกูไปเซฟไฟยาจูสาวยาดูกูทำไมอยู่ไหนกันเดี๋ยวดูเดียวพี่บาร์เลยไม่สุดเลยไอ้โตพี่ใส่เดี๋ยวมาบอลลูนยิงโค้ชลูกสาวมึงชินี่เลยบอลลูนโจ้สาวขึ้นเลยทีละมาโยบอลลูนยาดูดีอยู่บีทีนี้มาโยดีเจ้าบาลีอยู่บีเจ้าลามเอพเซซ่ามาโยบอลลูนยาดูเนี่ยตั้มเลยสุดาวทีนี้เจ้าตู้เย่โจ้สาวมึงเนี่ยตู้เจ้าอายุเพลียพี่ว่าอยู่บูตาสินเดียพี่บีละพี่บีเซนเจ้าแม่ตาลีเนี่ยพี่โจ้สาวบีจ้าบ้าขมยาไอ้โดนทีนี้ฉันโดนเฉยเลยย้ายมาอยู่ด้วยบาบูทีนี้มาเซนฉันโดนตะเกียบมาลีซ่าเนี่ยลูกยาลีซ่าจ้าเนี่ยตะลักกูตะเต็งกูเอปันเนี่ยเซฟไฟยาดูจูสาวดาเรลีดาลีญมานันเตซาโกอตุวาเมสกาเปียวโบตซินเมตโตลีซาซาพิปไปกอมาเลยครับโออาลองเวมิงลาบาชินมิงลาบาไมซงคาไมซงคาคุณน่ะเมงกลีตะยามามาตวยโอหงอคุณมีญาติล่ะชินมีกลีบาโลมีกลีละเอามีไหนมาเรဟုတ်တယ်မလားရှင်ဟုတ်ကဲ့ပါအရင်နေ့မှာကျေးဇူးတင်ပါတယ်ဒီနေ့ MC အတွက်လက်ခုပ်တိုင်ကြဲကြဲလေးပါရှင်ဒီနေ့ကိုကုမ္ပဏီအကြောင်းတွေပြည်စီအကြောင်းတွေစစ်ကွက်ပလဝင်ဝင်အပိုင်းမှာလာရောက်ပြီးတော့မှမျှဝေပေးထားတယ်ကောင်းဆောင်များအားလုံးကိုလည်းကျေးဇူးတင်ပါတယ်ဒီနေ့သူတို့အခွင့်အလမ်းမြင်ခဲ့တယ်လို့မျိုးမိစေတို့တွေကိုအပြစ်အဝါလာရောက်ပြီးတော့မှမျှဝေသွားတာပဲဖြစ်တယ်အခွင့်အလမ်းရကြလားရှင်ဒီနေ့အဝေးဆုံးမှာအဝေးဆုံးကနေလာတဲ့သူများရှိပါသလားရှိလားရှင်လက်လေးရေးရေးထောင်လိုက်ပါဦးအိုးမိစေတို့အားလုံးကိုနှိပ်ထွေးစွာချုပ်ဆိုပါတယ်ရှင်ဒီနေ့ပထမဦးဆုံးน้องก็อยากพูดได้ถึงยาชิบาตล่ะရှင်หลุติเล่เดชิล่ะရှင်เล่ห่องจิเลยบ่าวโอ้โหอะยันเนมาเจซุติมาเดจุซุบาเดရှင်จม่านำเมอะรอนันต้งสาโลขอบาเดชั้นต้งตู่ตะยาผิดบาเดရှင်เมยซุนคาชั้นปีเนเหมี่ยวไปอยากพูดได้ถึงยาชิบาตล่ะရှင်ชั้นปีเนเหมี่ยวไปเลยชั้นเข้าซวยใต้จ้าล่ะရှင်โอเคเจซุติมาเลยရှင်อกุโลทูชาก้าวหมดแต่ดิซัสซัสมอซีปวยเยขึ้นลานก้าวเนี่ยไม่เสร็จไปได้ดูว่าเนาะจม้ายเยอัพไลน์ทายปั่นเวเลติงขั่วปั่นป่ายใส่ท่าเดต้ายมออย่าตัวရှင်ลีราจีอมานางถุยหลุเปဖြစ်ပါတယ်ရှင်จม้ายเยอัพไลน์ก็เลยอย่างเจซุติมาเดตารอทายมิตมิတော့မဟုတ်เนาะซัสซัสมอโกโจซาปิโดมาอคูเปซาชิปิโดมาดิโลမျိုးชมอลาปะနေတာပဲဖြစ်တယ်ทายมินตมีมาဟုတ်ဘူးနော်โอเคဒီနေ့ชอลาရှင်ลาลาเออชันเต็งตูเตียဖြစ်ပါတယ်ရှင်อัพไลน์ကိုလည်းအရင်နေ့မှာကျေးဇူးတင်ပါတယ်ပြီးလို့ရှင်လည်းပဲအခုလိုမျိုးတော်လာအောင်တက်လာအောင်ပြောတက်လာအောင်မြန်မာလို့จนติโลမျိုးပြောတတ်နိုင်အောင်ပြောနိုင်အောင်ဗောနော်အဖဖက်ကနေကုညီတင်ပြနိပြလမ်းပြပေးတဲ့ခေါင်းဆောင်အစစ်စစ်လက်ရှိပါတယ်လီဒါဤကိုဆရာလင်းကိုစင်ကိုကိုဆိုင်လေးကိုဝင်းကိုဦးနောက်ထပ်လီဒါကြီးအကိုတတ်နိုင်ဦးနဲ့ကျမတို့အရင်နေ့မှလေးစားအားကြရတဲ့ကျမတို့အထက်ခေါင်းဆောင်ဖြစ်တဲ့ Blue Diamond Grand Elite မဆူလိုက်ဝင်ပဲဖြစ်ပါတယ်ရှင်
้าสามยาอาลูกเลยอายันเจสุดีมาเลยทีนี้ไม่เสพเดตุชิปิโดดิลมิโอออตอลาเอาตะลาเอาดิลมิโอเอาเมียลาเอาอภัพเพกันเนกุญีเปเดอัปไลอเซนเซนสุดาเลยชิโพอายันเนมาลูอัปปาเรชินดารอจมายะอัทเทคาวซาวเดเบผิดเดยอกจาเลเดเบเฮาเดมลาชินตะเกกุมาหน่วยถ้วยปิตมาตะเกกุมาอโกอายินตะยอกโลอเมเดกุญีเปเดอายันเจสุดีมาเรชินเฮาปีนาเทจมารุတွေကိုဒီလိုမျိုးပေါ်တော့အခွင့်အလမ်းရအောင်ဒီလိုမျိုးကုမ္ပဏီကြီးကိုတည်ထောင်ပေးတဲ့ဒေါက်တာစတဝီကီရက်ချဝနာနဲ့ CEO ခုနပကရစ်နီတီလတ်ဝီတစ်ကိုလည်းကျေးဇူးတင်ပါတယ်ရှင်ဒါတော့ကုမ္ပဏီပိုင်ရှင်ပဲဖြစ်တဲ့ဒီနေ့မိတ်ဆွေတို့ဂျမရဲ့ဝိုင်းတီးခဲ့တယ်လို့ပါပဲယောမာနေတုန်းကဆလို့ဆိုရင်ဂျမတောင်ရတယ်လှုပ်တယ်တောင်ရတယ်မလှုပ်ချင်လို့ဘာနော်ရှဲမူချိုကြောင်းဆ iam တယ်လောက်တယ်ပြီးလို့ရှိရင်စိတ်ချုပ်တယ်နောက်ထပ် online shopping ဈေးရောင်းတယ်ဘောနော်ဒီလိုမျိုးတောင်ရအလုပ်လုပ်တဲ့လောက်တာစိုက်တဲ့သူများရှိပါသလားရှင်ကျမရဲ့အတွေ့အထိမှာ whole day ဘဝကလေးကကျမအမြဲတမ်းတွေ့တယ်ဒီလိုမျိုးတောင်ရအလုပ်တွေလောက်ရင်းနဲ့တကယ်လို့ချမ်းသာတွားနိုင်တယ်ဆိုလို့ရှိရင်ကျမရဲ့အဖိုးအဖွားကျမရဲ့အဖေအမေချမ်းသာတွားတာကြာပြီပေါ့ဟုတ်တယ်မလားရှင်။ဒါကြောင့်မလို့ جماعه ဒီလိုမျိုးတောင်ရအလုပ်လုပ်ဖို့ جماعه ရဲ့အသွေးပယ်တော့မှမရှိခဲ့ဘူးပါဘူး။တတ်တတ်လုံးလုံးမယ်လို့ جماعه မညီမချက်မရှိပါဘူးရှင်။ဒါကြောင့်မလို့အဲ့ဒီအလုပ်ကိုပြေးတယ်။မူချိုကျောင်းဆရာမလုပ်တယ်။မူချိုကျောင်းဆရာမလုပ်တယ်ဆိုပေမဲ့လည်းဝတ္တနာပါတာဖြစ်တဲ့အတွက်ကြောင့်မလို့တကယ်လို့ဒီလိုမျိုးဆရာမလုပ်တယ်ဆိုတာကတာဝန်မကြီးဘူးလားရှင်။တကယ်လို့သူများရဲ့ကလေးနည်းနည်းလေးထိလိုက်တာနဲ့သူများရဲ့ကလေးအနာနည်းနည်းလေးဖြစ်လိုက်တာနဲ့အကုန်လုံးကျမတို့ရဲ့အပေါ်မှာတာဝန်ရှိတယ်။ဒါကြောင့်မလို့အဲ့ဒါလည်းအရန်အရေးကြီးတယ်။ဝတ္တနာအများကြီးပါလို့လောက်တာလားမဟုတ်ပါဘူးရှင်။ဒီအလုတ်ကိုပြေးချင်လို့နောက်တဲ့ slide တစ်ခုပါရှင်။ဒီနေ့ဒီလိုမျိုး online ဆေးရောက်တယ်စိတ်ချုပ်တယ်။ဒီလိုမျိုးအလုတ်အများကြီးလောက်ရတယ်ဆိုပေမဲ့လည်းဒါပေမဲ့ကိုပါတဲ့ဝတနာဖြစ်တာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဘလောက်ထိပဲပင်ပန်းနေပါစေလောက်ရတာမကျေနပ်ဘူးလားရှင်ဒါပေမဲ့ရလက်ကကြတော့ကိုရဲ့စိတ်တိုင်းကြမရအောင်ရလာတလောက်ကုန်ရလာတလောက်ကုန်ရလာတလောက်ကုန်ယောမာနေတုံးကားဆလို့စင်လည်းပဲတကယ်လို့ပွဲတွေရှိတယ်ဆလို့စင်ပတ်စံတွေမထဲရအောင်လားရှင်တာရဲနာရဲတွေရှိမယ်ဆိုလို့ရှင်ပတ်စံတွေမထဲရအောင်လားရှင်တကယ်လို့မထဲဘူးဆိုလို့ရှင်တေချာတယ် you are my နေခွင့်မရှိဘူးဟုတ်တယ်မလားဒါကြောင့်မလို့လူတွေနဲ့နေတာဖြစ်တဲ့အတွက်ကြောင့်မလို့လူရဲ့ရဲ့ you are ထဲမှာနေတာဖြစ်တဲ့အတွက်ကြောင့်မလို့သူများပါတွေလောက်တယ်လေသူများပတ်စံထဲခိုင်းမယ်ဆိုလို့ရှင်လည်းပဲထဲခိုင်းတယ်အကျွေးကတစ်ထက်ပြီးတစ်ထက်ပြီးတစ်ထက်အမြဲတမ်းခဏပါလေအတိုးတွေအမြဲတမ်းခဏတိုးတယ်အကျွေးတွေခဏပြည်လဲပြီးတော့မှထက်တာအတက်က16နှစ်ဝင်လာပြီဖြစ်တဲ့အတွက်ကြောင့်မလို့ကိုယ့်ရဲ့အိမ်မှာအကျွေးများတယ်ဆိုလို့စင်လူအများကြားထဲမှာမရှာဘူးလားရှင်တခါတလေကိုဟိုတွားတီတွားလိုက်တာနဲ့ကိုစီးမဲ့ဆိုင်ကယ်မရှိဘူးဆိုလို့စင်သူများစီမှာတွားပြီးတော့မှငားပြီးတော့မှစီးရတယ်စီဖိုးတွေပေးရတယ်တကယ်လို့သူတို့ပြောလာတယ်သူများပြောလာတဲ့အချိန်မှာအော်ငါတီတယောက်တီတယောက်ကိုခေါ်တွားလိုက်ပြီနော်ကိုမကြံခဲလားရှင်မျက်နာမငယ်လားရှင်ငယ်ရတယ်ယူအထဲမှာလဲလူအများကြားထဲမှာမျက်နာငယ်ရတယ်အဲ့ဒီဆိုင်ကယ်တစ်စီးဝယ်ရဖို့အတွက်သူများစီမှာပတ်စံတွားချီငါပြီးတော့မှဝယ်ရတယ်ရှင်အဲ့နဲ့အကူအပြောတယ်တကယ်လို့ပတ်စံအပြည့်အစုံမရှိဘူးဆိုလို့စင်နီဝဲချင်တဲ့အရာပေတော့မှမဝယ်နဲ့သူများစီမှာပက်ဆန်တွားချင်းငါတဲ့ရှေငါနှင်းကြအရင်ရှက်တယ်တဲ့အကိုပြောတယ်ရှက်လာရှင်အသက်16နှစ်သူများစီမှာပက်ဆန်ချင်းငါပြီးတော့မှကိုလိုချင်တဲ့အရာဝယ်ရတယ်လေပွဲတွားရင်သူများစီမှာပက်ဆန်ချင်းငါပြီးတော့မှအဝတ်အထည်တစ်လေးဝယ်ရတယ်အဲ့လိုမျိုးကျမနဲ့ဘဝတူတဲ့သူများရှိပါသလားရှင်သူတည်းဆိုလို့ရှိရင်တေချာတဲ့အနာကထိုင်းပတ်ဝင်တသိန်းခွဲပဲရောက်ကိုရောက်စေရမယ်
ปีโลเสียเลยไปปีโลมีอาช่วยเด็กกามีอาดาพิเตตัวจำลุลงว่าอเมียไปลงว่ามาเปียวปูจะมาอเมียอเมียเลยก็เย่มีบ้าเย่อันนี้น่ามาเนปิตอมาตุ้ดยิ้มพึ่งเย่เอากูกูเปียวพูดละเชเปียวพูดละจะมาดอเมียพูดเลยเมียจะมาดูเย่เองมาอาช่วยไปเป็นเล่าชีเลยอาช่วยเป็นเล่าชีเลยอเมียเปียวเลยเป็นเล่ามันไม่สิบเอาติดตันนี่ติดตันนี่สโลซิมปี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 อาช่วยกันกงด้อมแม่กงด้อมแม่ลูกเปเปียวเลยอเมียมีปากตาตมีมาชิดได้ดูสุดาไปดูชีเลชินชีเบามีปากไปดูมาสุดตู้ด้วยตาตมีกดชิดตาไปตาจำรู้จะมาเมียเลยเมียเปียวเนาะเอ็งมาอาช่วยเป็นเล่าชีตเลยตมีกูไปแม่ไม่ย่าย่าได้นี่แหละไอ้ที่เองมาชินี่ได้อาช่วยกูจีเอาเสมอแต่มีมาแข่งซานะลูอันยาเทมาไอ้ยันเนมันยันนางเงี้ยล้นเดดูมีอะไรไอ้จีแต่มีมาแข่งนะอันเมียเปียวเทลาเดตีเดนเนียตีเดนเนียตีเดนเนียเนาะมีอะมีอะมีอะลาเดเชมาจะมาไอ้ยันเล่นตัวเดเชแต่จำรู้กูยังมีป้านาเทมากูยังมีป้าอนาอนามาเนปิตอมาดูดูยิ้มพูดขายจีไรปะล่ะดูดูยังเซ็กเทมาเป็นเล่าที่เราแข่งซายาแต่เลยเขาเต็มละเช่นแต่จำรู้มันหนีหนาวเองมาอาจุ้ยมีอาดาพิเตตัวจำรู้ท้ายในงานกูแต่ลาพวกไม่เอาขึ้นเต้าเนี่ยอเมียเปียเลยมาตัวเนี่ยตะเกลอนินตัวเดสโลซีอเมียไปดูเนี่ยเนี่ยโตมาเลยไปดูสีมาอาเบสก้าอยู่โตมาเลยไปดูเนี่ยเนี่ยโตมาเลยเด้โอเคตรงนี้ไปตัวขึ้นไปบ้างอเมียเปียเลยชาวลาไปตัวลุ่มไม่ยาบุลาเด้ตัวลาชินชินเนี่ยเจ็บตั้งนานก็ตบงจีดีลมย้อนไทยนางก็แต่ลาพอเอ็ดไม่สั่นลาชาดามาอเมียมันลุบมันลุบเป็นชิวแต่จำรู้ดีเนี่ยก็ไทยนางก็แต่ลาได้เจ้ายิงก้าอายันอเมียจียิงยาได้อายาก้าก็ยังมีป้าสีมาหน่วยทวีมุดเลยยินดีปิดออกมาดูมีอะไรงานก็ยาวลาเต็มลาชินเอ็ดีอายีอันนี้ตะคุทีนี้จะมาสิงคโปร์ตะเข้าเรายาวตัวผู้เด่นน้องเอ็ดีสิงคโปร์ก็ยาวตัวผมมันรวยผู้ปีเลยเป็นเล่าที่ดาวเจ็บเจียนเนตเลยปีเลยอีกก็โอ้เอ็ดีสิงคโปร์ในงานก็ยาวตัวผู้ปีเลยก็เนตสิงจบเพียร์เลยเอ็ดีสิงคโปร์นายงานก็ยาวตัวผัวด้วยตุ้ดุยเอ็ดเต๋อเป็นเล่าที่เราส่งซาพี่ดอมายาวตัวด่าแล้วมาตีเขาเต็มลาเช่นทีนี้วัยหัวโปรเจกต์เทมาสิงคโปร์นายงานมาชินเดตุเรอักขวัญอะไรอยู่ในจาร์เดตุเรอเมียจีชิบาร์เรและเขาเต็มจะเจริญมาเช่นเป็นลาเช่นกูว่าเป็นเล่าที่เราเย่ยินต์เลยเขาเต็มลาตุ้มยานายงานก็ยาวลาพมันรวยกูได้อายาพี่เดกูเย่เอ็ดเต๋อตะคู่ลงกูสุนซาพอสุนซาปีต่อมาดูมีอะไรงานกูแต่ลาดาเป้พี่เด้กิโลมิโอเนซาอัลโลลาเล่าเด้เนซาอัลโลลาเล่าได้เฉยมาจะมาเย่วิงเวก้าท้ายปังเวตตาตองเป้เป้ยากแค่บาดเช่นเอ็ดีเขาเด้เอ็ดีตะเทก้าตะปอกเอาเด้ป้ามามาเปียวปูดาเป้เม่ลาโกงได้เฉยมาเป้สัมเป้ดาอายเนมาแค่เด้อามีเอ็นอักข้าวข้าวอักข้าวข้าวอามีเอ็นตองยาเด้ไปสุดก็ยามไม่เป็นสังกัดต้องยามไม่สูงปลุเลยมาชอบกูลาชินไอเชนตายกูว่าลูชินนะเบ้แต่เป็นแม่ไอหลุมโยคณะคณะต้องยามอย่างโตไอยังอยู่พวกเก่าเนี่ยไอดินเนสซาอัลโลมาเลยจะมาเปียวจะมาชินชินเปียวไล่เดตูมีอาเป้แม่ตูมีอาเป้มายามไม่ไออยากจะมาเปรอมันลูชิมาชินกูเองกูอากูเล่าได้ไออยากกูเป้ยาชินเน่ตุ้มยาสีมาตัวเต้าปีต่อมาตุ้มยาเป้มายาแม่ไอยาตุ้มยาเป้มายาแม่ไอยาโซยินอยู่พวกอยู่พวกวัตนาเต้มาเปล่าเขาเต็มลาชินแต่จำรู้จะมาเลยเอ็ดีเนซ่าบอกว่ากูไอยันเนมายงเทชินเน่อเมเยร์อักขวัญลันชาบาร์ชินอักขวัญลันชาได้เฉยมาอักขวัญลันชาเนี่ยได้เฉยมาแปปาเล่ายามาเลยเป็นลมยุ่งเล่ายามเลยตะเกลุออนไลน์ช้อปปิ้งเล่าแต่สโลเซนเลยไปตะเทเองเทมาชินีตาพิเตตัวจำลุลงว่าลุลเล่ตีพิโดมาลุลเล่มุมมัสซิวตาเนเป้ไม่ทิ้งไม่ไปจะไม่อัพไลน์ก็ที่ซัสซัสมอยอควีอันแลนกูลาเป้เลยตะเกลกูยังเล่เทมาอควีอันแลนยาวดูมาเจ้าลาเชนเจ้าเด้
ปิโลเสียแล้วเป็นมะเล่าชิมบูวัตนามาปาบูอัมโยมโยงยิ้มแปะแค่บาดเช่นทีนี้ลูแต่ยาวตะคุกคุกโก้ส่งเพชรเช็ดชาปิโดมาและด้วยลูกสาวผู้อัดด้วยโซดาฮะยงจีมุ่งมะเล่าอาวุลาเช่นจะมามายงจีมุ่งมะเชียวอัปไลก็ยิ้มแปะเด้ออัปไลก็ปาเปียวเลยทีละอัปไลก็ตามอัคคุณอันแล้วเนาะตอนนี้เดี๋ยวอัปไลก็สิเอตะโป้ก้าวลูกบาดเช่นตาอัคคุณอันแล้วเนาะยิ้มตะเกลือทีนี้ยิม่าบวตีหามวาตนามาปาเขาได้เหรออาคู่ยิม่าปาวาตนาปาเลยเด้เอเซชอลโลวาตนาปาได้ลบย้อนไล่เด้อาคู่เซชอลยาบิลามาเชอลยาเดียวปาเล่าเนี่ยเลยเอพอเล่าเล่าเนี่ยเดลินเขาเด้เอพอเล่าเล่าเนี่ยเด้เจ้ายิงกะไอยี่อันนี้ยาปีโตมาเอมาเปลี่ยนปีโตมาเซชอลใส่เปลี่ยนเลยปีโตมายินนี่ปีโตมาเล่าชินเด้เอติลุมโยยิม่าเชสชิเด้ดูเปล่าเด้ตะเกโลเอติอขั่วแลนตะแพเน่เนสะอัลลอตะแพเน่ปูปองต้วยปิ๊ดอมะลุกไก่ต้วยปิ๊ดอมะเป็ดสายยะลาปิโซยิงญีมะอะเฉิง3นิเป้เสียมโลต้อปูโซยิงก็อเมียนเปลี่ยนยะเมโซยิงก็ไม่อยู่กูลาเด้ดูเปล่าดาอยู่มะลาชินตู้เยนามเซซเซมอปาลุเลออนไลน์ปอมาลุยาเดอัลลอเอติลมโยมใจไปแม่แล้วตูไปได้อควยแล้วใจได้สโลชิอยู่เมชิ่นอันนี้ยิ้มพื้นปิดออกมาเปลี่ยนเลลาเดสไลด์ตะกุบาชิ่นอะยิงน้องก็สโลชิ่นจม้าโดติลมโยไลน์เซ็งเท่มาวินยอกปิดออกมาเลลายะเดวินยอกเลลาได้เฉยมากรุเท่มาပြောနေတဲ့ကောင်းဆောင်တွေကမြန်မာလူတွေပဲပြောကြတယ်จม้าน้ําလဲခဏခဏငိုတယ်ရှင်มาตีบัวสโลซินตุนยาเซตโลคันซายาเดทีนี้เมียมาโลน้ามะเลพูดได้ตุนยาชื่อบาดล่ะชื่อชื่อล่ะเอมาตีตุนยาเซตโลคันซายาเดเนาะอันเนี่ยยังเซกินเดต่อไปแม้อขွင့်อัลันอตันโกน้ามาถองเป้เนี่ยอขွင့်อัลันโกน้าถองเดชื่อมิสเซโดอันเนี่ยตีเอพออัลลอตะเพ้เนี่ยปูปาปิดอมาลุกแค่เด้ลีลาเด้ลุกส่งลาแค่ดาปะเนาะไอ้พอลุกๆยิงซักซักมอก็เลยตุ่ยเลยตุ่ยลายอควยแลแลลาบิทีมาโควิด19ยอกาที่โควิดยอกาปฏิณาจုံยาได้ตุนยาชื่อบาดล่ะชินโอ้ตะชุฤสโลชินอลุปยุบเด้ตะชุฤโควิดจောက်ติยามาซุลุเองก็อเมียนเปลี่ยนเด้ห่อเดมล่ะชินอควยอลันเน่ทีมาปฏิณาอตุตุลาเด้เปเป้ก็ตวามละชิเมสิตัวสโลซิเปเป้ก็ตวามละอควยแลสีตวามละปยัตนาสีตวามละบ่ฮู้บ่าวจม้าดอติปยัตนาสีก็เป้เปลี่ยนๆละชิเอ้ดิอควยแลก็ไม่ยอมจีเต้ลุเลยเมสิตัวห่อเต็มละชิโอ้บ่าวตะคุคุซ้องเพชเช่ชาลุผัวด้วยสุดาหามะเนอะข้าวๆอะข้าวๆซินซายะเดยงจีมุเอติเนี่ยมายงจีมุยะพวกอตรสุดาแลมะลวยกูได้อายาตะคูผิดเตโควิด19ยอกาแลวินลาเดอขั่วแลแลต่วยเดปิโลสินแลเปเมียนมาปีมาแลเมียนมาปีอะแลโฟนไลน์มะยะเองโกแลตติยะดาโอ้โหบาเองโกตติยะดาบลูเปียวมะแลเปลี่ยนชินเนี่ยหอดมะลาตูเมียเปลี่ยนดาต่วยตอโกแลไม่เปลี่ยนชินล่ะชินเปลี่ยนเมสโลสินแลเปเอกัดแท้มาแลปะสันเสยเลยไม่ชินเปลี่ยนเลยไม่อยากเข้าเต็มล่ะชินตาจอมรู้เปลี่ยนชินเนี่ยอะยังเป้พี่รู้สิแล้วเป้ดีอขั่วอะไรอยู่ได้เฉิงมาไอ้มาชื่อนี่แหละอเมก็ပြောတယ်ตะมี้นิมปาอะลุลุตาแล้วทีโลမျိုးอะลุก็งาตุ้ยเยงาตุ้ยเยอမျိုးแท้มางาตุ้ยเยมิตาสุแท้มาเป้ตะยาวมาไม่ลุผู้ผู้หนอเด้เป้ตู้มาไม่ลุผู้ผู้หนอเนี่ยအမလည်းနင်ပါလောက်တာလဲလင်ညာပြီးတော့မှတီအခွက်လန်းကိုယူခဲ့တယ်တော်တဲလို့မြန်မာပြည်မှာ live phone မရှိတာဖြစ်တဲ့အတွက်ကြောင့်မလို့အဖေမျိုးလည်းဆက်တွယ်လို့မရ covid 19ကလည်းဝင်လဲဝင်လာရောအခွက်အလန်းလဲရှိနေတယ်ဆိုတော့ okay အခွက်အလန်းယူလိုက်တယ်ရှင်မိတ်ဆွေတို့အင်ဖို့အလောက်တစ်ဖက်နဲ့ success more အလောက်တစ်ဖက်နဲ့ပါကြောင့်ကျွန်မဆုံးဖြတ်ချက်ချလိုက်တာလဲဆိုရင်
อเมียเปล่างาตัวเย่อเมียวงาตัวเย่มีตาสุเทมาเป็ดยาวมามันเล่าผู้ผู้หนอตีลมโยอันเล่าได้โอเคเป็ดดูมันเล่าผู้มันละจะมาเล่าแม่เลยไอ้ยิ่งอุศงกูเย่มีตาสุเทมาจะมาตัดเทไอ้ยิ่งอุศงพี่แม่ဒီအရာကိုဆုံးဖြတ်ချက်ချလို့ဒီနေရာကိုမမြင်ပဲနဲ့ဒီအခွင့်အလမ်းကိုထင်ထင်ရှားရှားပြက်ပြက်သားသားမြင်ပြီးတော့မှဆုံးဖြတ်ချက်ချလောက်ကင်ခဲ့ပါတယ်ရှင်ဟုတ်တယ်မလားကိုရင်မိသားစုထဲမှာဘယ်သူမှဒီလိုမျိုးအခွင့်အလမ်းမယူဘူးပြီးတော့ဆင်လည်းပဲတထင်းအေးလေဒီလိုမျိုးအလုံးမလုတ်ဖူးတဲ့သူရှိတယ်ဆိုတော့မိသားစုထဲမှာတထင်းရလည်းဘယ်သူမှမဖြစ်တယ်လေကိုတယောက်အရင်ဦးဆုံးဖြစ်မယ်လေမယူဘူးလားရှင်ဒါပဲမိစေတို့โอเคနောက်ထပ် slide တစ်ခုပါရှင်ဒါကြောင့်မလို့ဒီလိုမျိုးဆုံးဖြတ်ချက်ချလို့ရင်းနဲ့COVID-19 ယောဂါဖြစ်တာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဒီလိုမျိုးအပြင်မှာလည်းလာခွင့်မရှိပါဘူးလူအများတွေလည်းစုံတွဲမခွင့်စုံတွဲခွင့်မရှိပါဘူးဒါကြောင့်မလို့ဒီနေ့ကျွန်မတို့အထက်ခေါင်းဆောင်ဖြစ်တဲ့အကျဏ္ဍဘလူးတိုင်းဘွန်ဂရန်အီလင်လီဒိုင်မဆူလိုက်ဝင်ကဒီ work at home project AEC မြန်မာဆိုတဲ့ base တစ်ခုကိုတည်ထောင်လာခဲ့လို့ကျွန်မတို့အခွင့်အလမ်းရတာပဲဖြစ်တဲ့နောက်ထပ်ဒီအခြေခံစီးပွားရေးစာအုပ်မြန်မာလိုမဖတ်တဲ့အော်မြန်မာလိုမကျွမ်းကျင်တဲ့သူတွေလေဒီစာကိုမျက်မျက်ဖတ်လိုက်ပါမိတ်ဆွေတို့ပြီးလို့စစ်လည်းပဲအခွင့်အလမ်းလည်းအများကြီးရှိတယ်လုပ်ငန်းပေါ့နော်ဘယ်လိုလုပ်ရမလဲဘယ်လိုမျိုးစတင်လုပ်ရမလဲဘယ်လိုပြောရမလဲဆိုတဲ့အရာဒီစာအုပ်ထဲမှာအကုန်လုံးရှိတယ်အဲ့ဒီနှမျိုးစလုံးကြောင့်ကျွန်မအဲ့ဒီနေ့စာအလုပ်ကိုရုံထွက်နိုင်ခဲ့ပါတယ်လို့ပြောကြားချင်ပါတယ်ရှင်ဒီစာအုပ်မမြင်ဖူးတဲ့သူများရှိပါသလားရှင်ပြီးလို့စလည်းပဲမကင်ဖူးတဲ့သူများရှိပါသလားတကယ်လို့ရှိမယ်ဆိုလို့ရှိရင်အနောက်မှာရှိပါတယ်လို့ပြောချင်ပါတယ်တကယ်လို့အိမ်ပြန်သွားတယ်ဆိုလို့ရှိရင်တယောက်ကိုတအုပ်ယူသွားဖို့မမေ့ပါနဲ့ရှင်နေစာအလုပ်ရုတ်ထွက်ချင်လားရုတ်ထွက်ချင်လားရှင်ဒီစာအုပ်ကိုကင်လိုက်ပါလို့ပြောချင်ပါတယ်ဟုတ်ကဲ့ပြောလိုက်မယ်နောက်ထပ်တစ်ချက်ဒီနေ့ပေါ်တော့ဒီလိုမျိုးတင်တန်းတွေဝင်တယ်အပြဲတဲ့ဒီလိုမျိုးတင်တန်းဝင်တယ်ဝင်ပြလိုက်တာနဲ့ခုနလီဒါကြီးကိုစိုက်စင်တာပြောထားတယ်စီးပွားရေးစတင်လို့ဖို့အတွက်အသင်းမဝင်ရအောင်လားရှင်အသင်းဝင်ရတယ်တော့ရပတ်တဲ့ဒါပေမဲ့အိတ်ကတ်ထဲမှာကဘတ်20ပဲကျန်တယ်ဘယ်လိုလုပ်မလဲရှင်မင်းကလေးတယောက်ဖြစ်ပြီးတော့မှသူများနိုင်ငံမှာနေပြီးတော့မှဘတ်20ပဲကျန်တယ်ဆိုတော့စိတ်ထဲမှာဘလို့ခံစားရလဲမိစေတို့ရှက်လဲရှက်လဲကြောက်လဲကြောက်တယ်တကယ်လို့တခုခုဖြစ်လာတဲ့အချိန်မှာအကက်ထဲမှာပက်20ပဲကျန်တယ်အဲ့အချိန်မှာဘလို့လုံးမလဲရှင်โอเคတကယ်လို့ဖြစ်တယ်နေမကောင်းဘူးဆိုရင်တော့အလကားတည်သွားမှာပေါ့နော်ဟုတ်တယ်မလားရှင်ပက်စာမမရှိတာပက်စာမရှိပဲနဲ့ဒီထိုင်းနိုင်ငံမှာလဲအမျိုးတရားမှမရှိပါဘူးရှင်ဒါနဲ့ပဲသူရပတ်အတင်းဝီရမယ်တဲ့အပလိုင်းပြောတာပက်ဆန်မရှိပါဘူးရှင်မျက်နှာအငယ်ခံပြီးတော့မှရှိနေတဲ့အမတယောက်ကိုပက်ဆန်ချီးငားတယ်လူတယောက်အသက်19နှစ် 20သူများပက်ဆန်ချီးငားတဲ့အချိန်မရှိဘူးလားရှင်သူပါပြောလဲတိလာညီမဒီလိုမျိုးအလုံးလုံးတဲ့သူတွေအများကြီးရှိတယ်နော်ဘယ်သူမှအောင်မြင်တော့တဲ့သူလဲတိတ်ပြီးတော့မှမရှိဘူးဒါအမစေတနာနဲ့ပြောတယ်နော်တဲ့သူပြောတာအဲ့နဲ့မရဘူးကျမအခွင့်အလမ်းမြင်တဲ့သူဖြစ်တဲ့အတွက်ကြောင့်မလို့လိလာတင်ယူတဲ့သူကဘယ်သူလဲရှင်မိမိပဲလေနားထောင်တဲ့သူကမိမိလေအခွင့်အလမ်းမြင်တာမိမိလေဘယ်သူပါပဲပြောပြောโอเคအမကျမရဲ့လဆာထွက်လာပြီဆိုလို့ရှင်တခါတည်းအမကိုပြန်ပေးမယ်ကတိတည်တယ်ရှင်ကတိတည်တယ်ပြန်ပေးမယ်တိချတယ်โอเคအမကတကယ်ပြန်ပေးမယ်နော်ပြန်ပေးမယ်ရှင်အားကြောင့်မလို့အမစီမထိုင်းပတ်ငွေ300ပတ်ဝင်ဖို့ရှင်းငါပြီးတော့မှခုနအဲ့စက်ဒီပေးဖို့ဘလောက်လဲမိတ်ဆွေတို့ဘလောက်လဲ14,500ပတ်အဲ့ဒီထုတ်ကုန်ပစ္စည်းတွေကိုတုံးဆွဲရဖို့အတွက်ရှယ်ယာတွေဝင်ရတယ်မလားခုနပြောတာဒါနဲ့ပဲအဲ့စက်ဒီတလုံးစာအဲ့အမစီမာပတ်ဆန်ချီးငါပြီးတော့မှအဲ့စက်ဒီပေးခဲ့ပါတယ်ရှင်ဒါကြောင့်မလို့ဒီနေ့စတင်တဲ့နေရာမှာပြဿနာတွေမကြုံတွေ့ရအောင်လားရှင်ပြဿနာတွေကြုံတွေ့ရတယ်ဒါကြောင့်မလို့ဒီနေ့ပြဿနာဆိုပေမဲ့လေဒါပေမဲ့ပြဿနာကဒီနေ့ جماعه အဲ့ဒီအရာကိုအဲ့ဒီစကားတခွန်းကိုကိုရဲ جماعه ရဲ့နားထဲမှာဝင်သွားတယ်ပြဿနာနဲ့အတူတီတိုင်းပဲနေသွားမှာလားဒါမှမဟုတ်တီးခံတီးခံပြီးရှိနေတဲ့ပြဿနာကိုဖြေရှင်းမလား
ตะเกลุปยตนาเนตีไตเป้นิตวามเมสลุสิปยตนากะตีเนียมาเป้ชิเนอุเมปยตนาชิเนเตตะยวยออมเนไนปะมะลาชินมาออมเนไนบูตีคันตีคันปิชิเนเตปยตนาโกเพียชินไลปาเมเสโตยอกฉิเนปันไดโกยอกโกยอกเสยามาเป้ผิดปาเดชินตาจามโลตีโลเมียวปิสิเตโกตงซวายยินเอซักดิเปโปปัสสันมาตะปะมามะชิปูโซเปแม่แลตาเปแม่อขั่วอะแลนินตาผิดเตตวยจามโลมะยะยะออหลบปิตอมาปิสิเตโกตงซวายยินเนยงจีมุตวยยะยินเนไทปังเวตะตาง2000 3000 84ละอตอตวินเทมาเป300ทุเนเนซะอลุโกยงถั่วแค่บาเดชินตาจามโลดิเนปยตนาโซรากะศีลารากะตีไตเปท้าท้าพุไม่หอบปูศีเนเตปยตนาโกตะสินปีตะสินตะสินปีตะสินเพียชิมาตาลิโกเยออมิมุกะแลตะสินปีตะสินยอกตวไนดาเปผิดบาเดชินสไลด์ตะคู่บาชินดิเนเนซะอลุไม่ยงถั่วฉินเตตุญาศีบาตะลาชินเนซะอลุมาฉินเนเนเตเดเอ็งพอมาเป้เอ็งพอโอ้ตะเที่ยวอาหนาโลเอ็งพอกูเป้จินั่นเนเต้เดสุดได้ตุนยาชิบาตะลาชินนี่ซาอลอลบปิตมาชั้นตาตวาเดออมินตวาเดตะเที่ยวผิดตวาเดสุดได้เนี่ยมาเนียนพูจาลาชินมาเนียนพูจาโลเอ็ดีนี่ซาอลอโกอเมียนซอยกถั่วเข่ดาเป้ผิดบาเดชินนี่ซาอลอโกยงถั่วลาปิไลดาเนนี่สนิอไตไล่เลาะเดคุณาลีดาอีกูไซมอนญะเวเปตวาเดมะลาตะเกโลออมเย็นชินเนสโลซิยินนี่สนิอไตไล่เลาะဟုတ်တယ်မလားရှင်เอดีนี่สนิရဲ့နာမည်ကဆက်ဆက်မောလီဒါရှစ်အကယ်ဒမီတီအရာပဲတကယ်လို့ออมเย็นชินเนสโลซิยินဒီနี่สนิอไตไล่เลาะဆောင်ရမယ်จม่าโกตายแล้วนี่ซาอลุถั่วลาปี้ไล่ตาเนนี่สนิทตยายาไข่น้องปูป้องเตะนอกแท้คุณน่ะสไลด์ตะคู่บาชิตีวายปวยโอ้อะยิงน้องก็โควิดก็ไม่เปี่ยวเตดาผิดแต่ด้วยจอมโลซัสซัสสมอลคอมมูนิตี้ปันชิงก็ตีโลမျိုးวายปวยออนไลน์ปอมาจิ้มปะไปเตะทีนี้ออนไลน์ปอมาวายปวยตะพูได้ตุญญาชิล่ะชิชิล่ะชิชิชิล่ะโอ้อำนาจีบาเวเตชาเตอนาคไทยป้าเวตะเต้ขั่วป้าบาชินดิโลမျိုးไอ้มาเนยินเนดิโลမျိုးตินตั้นตัดเดดาတော့จมารุอะแทกค้าวซองมัสสุไลวินเองบ่เนาะทีนี้ดิละเทมาดิเซละป้ายเซละป้าย29ยะเนมานอกตะคอกเปลี่ยนแล้วพี่ต่อมาจิ้มปะเป้แมวายปวยดิวายปวยโกตะละชินอะพิทีนี้จมาပြောไล่เมကိုရဲ့တန်ဖိုးမိမိရဲ့ဘဝတန်ဖိုးကိုပို့ပြီးတော့မှနားလဲလာတယ်။အိုးကိုမွေးဖွားလာတာကဘယ်သူအတွက်ကြောင့်လဲ။ပြီးလို့ရှိရင်ဒီလောကကြီးထဲမှာရှိနေတဲ့လူသားများအလုံးကိုကဘလောက်ထိတောင်အရေးပါတာလဲ။သူတို့အတွက်ဒါကြောင့်မလို့ဒီတင်တန်းကိုတက်လိုက်ရှင်းအဖြစ်မိမိရဲ့တန်ဖိုးကိုပို့ပြီးတော့မှနားလဲတာပဲဖြစ်တယ်။အဲ့ဒီဝိုင်းပွဲတင်တန်းဝင်တွားတာကလူတစ်မျိုးပြန်ထွက်လာတာနဲ့တတိယအရေးအယောင်ထင်ရှားပြတ်သားလာစေတာပဲဖြစ်တယ်။အောင်မြင်တဲ့သူဒီနေ့ဝိုင်းလမမဝေရတဲ့တဲ့သူများရှိပါပလားရှင်။ရှိလားရှိလားရှင်။ online ထဲကလူတွေအကုန်လုံးပဲထားပြီးပြီနော်။ okay အရင်ကမှတော်ကြပါတယ်လက်ခုပ်တိုင်ကြက်ကြဲလေးပါရှင်။တတိယအနာကတ်တွေပါပဲ။ဒီဝိုင်းပွဲကိုတက်ပြလိုက်တာနဲ့ slide တစ်ခုပါရှင်။ဒီလိုမျိုးအောင်မြင်မှုတွေရလာတယ်ไทป่องเว900ทุกันนี่ไทป่องเว9000 10000 สอบิดอมาป่ายไซลาไนดาเวဖြစ်ပါတယ်ရှင်ဒီလိုမျိုးຢາທູကိုຍາລາປີလိုက်ດັນແນ່ນົາແທ້ອາຍຈີແດອາຍາອາຍຍິນຄົງອາຍຍິນຄົງສຍາກောက်ແດດີລိုမျိုးຕະຊັດຊັດຈິບເວຊິມພໍມາຕັດປີດອມາສຸດແດຢູ່ຄືຊິပါတယ်ရှင်ດີຕະຊັດຊັດຫາສະລຸຊິນຊັດຊັດຫມໍຍະກົມນີ້ແທ້ມາ
อาจีโซอาคานนาโซดินดัมป่วยตะคูผิดเดรู้เยเล่ผ่องจ่อๆแท้มาโฮอะยินน้องอ่ะเองพอลลๆพูได้ตูลัวมะจ้าแท้มาญัตนาแห่พูได้ตูตะยาตีเนซิมปออีตัดตัวพี่ต่อมาลัวมะก็กงอยู่ยะได้ตูตะยาผิดขึ้นมาเลยရှင်เปล่าရှင်ปัวก็เบลောက်ที่ตองยิงเข้าล่ะရှင်ดีโลမျိုးผิดฉิล่ะผิดไปคุณสิบาได้ရှင်နောက်ထပ်စလိုက်တစ်ခုပါရှင်။အဲကိုခုနကိုရဲ့ upline နဲ့အတူတူနောက်ထပ်တစ်ခါကိုရဲ့ရှမ်းဝတ်စုံလေးနဲ့ဒီနေ့ကိုပါတိုင်းရင်သူပါတိုင်းရင်သားလေးလေကျွန်မမသိပါဘူး။တကယ်လို့ဒီတဆဆပွဲကျင်းပပေးလိုက်တဲ့အချိန်မှာကိုရဲ့ဝတ်စုံလေးနဲ့ဝတ်ပိုင်ခွင့်ရှိပြီးတော့မှဒီလိုမျိုး simple တက်ခွင့်ရှိပါတယ်လို့ပြောချင်ပါတယ်။တက်လာချင်းကိုရဲ့ဝတ်စုံဘယ်လောက်ထိတော့hello hello oh okay ကိုရဲ့ဝတ်စုံကဘယ်လောက်ထိတောင်တန်ဖိုးရှိတယ်လဲဘယ်လောက်ထိတောင်ချစ်ဖို့ကောင်းတယ်လဲဘာလဲနိုင်ငံပေါင်း၈နိုင်ငံရှိနေတဲ့တူတွေမပြချင်ဘူးလားရှင်ကိုကပါတိုင်းရင်သူပါတိုင်းတားလေးလဲဆိုတာမပြချင်ဘူးလားတဆက်ဆက်မှာပြခွင့်ရှိပါတယ်လို့ပြောချင်ပါတယ်စလိုက်တစ်ခုပါရှင်ကိုကဒီလိုမြင်တာမဟုတ်ပါဘူးကိုရဲ့နောက်မှာလိုက်ပါလာတဲ့သူများအလုံးကိုလည်းပြန်လဲပြီးတော့မှကူညီပိုင်ခွင့်ရှိပါတယ်ရှင်ဒါမှလူတိုင်းလူတိုင်းအရင်ကမှစောင့်မျှော်လိုချင်တဲ့အောင်မြင်မှုမဟုတ်ဘူးလားဟုတ်ပါတယ်တွလားကိုတယောက်တည်းပဲရတာမဟုတ်ပါဘူးကိုရဲ့လူမျိုးကိုရဲ့လူမျိုးမတူပေမဲ့လည်းပါတိုင်းရင်တာပါတိုင်းရင်တူပါလူမျိုးပဲမဆိုရီโอเคနောက်ထပ်ပါရှင်ဒီလိုမျိုးဘရော့ညာထိုးထိုင်းပတ်ငွေတတောင်းဟဲ့တွလာညီမလေးမလေးရှားမလေးရှားနိုင်ငံကညီမတယောက်ပါရှင်အာသူများနိုင်ငံကိုရောက်တွားပေမဲ့လဲလူမျိုးချင်းမတူပေမဲ့လဲမတူပေမဲ့လဲဒီလိုမျိုးအောင်မြင်အောင်ကူညီပိုင်ခွင့်ရှိပါတယ်နောက်ထပ်စလိုက်တစ်ခုပါရှင်ဟဲ့ဒါတော့စေဘာညာထိုးထိုင်းပတ်ငွေhello okay da seva ya thu bo no ti ama tayao ha so lo si tin ne mingkle tayao phit pi daw ma aim ma nei yin ne khle mwe pi daw ma lou sia ma shi kai sia ma shi kle a phe le ma la de ma yauk de aim ma nei pi daw ma awit de shaw ya de sai nyin lon de wi ngwe le ma shiကလေးအဖေတယောက်ပဲအလုံးလောက်တာစောင့်နေတယ်ဆိုတော့မင်းကလေးမျိုးများပါသလားရှင်ဘယ်သူပဲမဆိုကိုကိုကိုတန်ဆွဲချင်တယ်မလားတော်ချင်တဲ့မင်းကလေးတယောက်ထိချင်တယ်မလားရှင် success မောမှာအခွင့်အလမ်းပေးတယ်ရှင်သူများကိုထိုင်ပြီးတော့မှစောင့်စားစေဆရာမလို့ဘူးအိမ်မှာနေရင်ပကံစေးရင်အဝတ်လျှော်ရင်ကိုရဲ့ကလေးတွေကိုချိန်ရင်းနဲ့ online ထဲမှာနောက်ထပ်တစ်ဖက်တစ်လမ်းวิ่งเวยะไปคุณชื่อเด้ success มอไปนี่บาบีลบยอดชมบาเด้แล้วถ้าสไลด์ตะคู่บาชินดาว900ทูบ่เนาะไทยปัดเวย3000บาทอเมจีชื่อบาเด้แต่แม้สไลด์ก็อกုံลงมาปะไหนตอบาบุชินแล้วถ้าสไลด์ตะคู่บาตีโลမျိုးหลูอเมจတွေကိုအောင်မြင်အောင်ซွဲขอဖို့ဘယ်လိုမျိုးလုပ်ရမှာလဲကိုတို့တွေကမတော်တဲ့တူမတက်တဲ့တူပြီးလို့ရှင်လည်းပဲပညာဆုံးခန်းတန်အောင်မတရားတဲ့တူတရားဖြစ်တယ်ဆိုတဲ့တူတွေဒီနေ့အားငယ်ဆရာမလိုပါဘူး success moga ဒီကောင်းဆောင်ပိုင်းတင်တန်းကိုတင်ပေးနေတာပဲဖြစ်ပါတယ်ရှင်လူမျိုးတွေကိုဘလိုမျိုးအောင်မြင်အောင်ကူညီရမလဲမိမိကိုလည်းတကယ့်ကိုမှစစ်မှန်တဲ့အောင်မြင်တဲ့တူတရားဖြစ်အောင်ဘလိုလုပ်မလဲဆိုတာတဲ့ success moga အကောင်လုံးတင်ပေးတာပဲဖြစ်တယ်မိမိကိုယ်ကိုအတော်ဆုံးသူဖြစ်အောင်အသက်ဆုံးသူဖြစ်အောင်အောင်မြင်တဲ့သူတယောက်ဖြစ်အောင်တည်ယူဖို့အစဉ်တင်ဖြစ်ပြီလားရှင်ဖြစ်ပါပြီ success မှာပတ်စံတဲ့ယင်းနေတာရတာမဟုတ်ပါဘူးတည်ယူမှုကိုတရားရာခိုင်နှုန်းတာယင်းနေလိုက်ဒေတော့နောက်ထပ်နှစ်နှစ်ကြာကြာလေးထိုင်းပတ်ငွေတသိန်းခွဲပတ်ရကိုရစီရမယ်
กิโลเมียวเอามีลาดานเนี่ยอันเนี้ยทีนี้ไม่เสร็จดูสินสาจีอันเนี้ยนะอันเล่าตัวโจซาเลยพี่ลูกเชื่ออันเนี้ยนะมันเนี่ยอสอยท่าพี่ดมมาอันเล่าตัวยองการเนี่ยได้ป้าเจ้าป้าด้วยเจ้ายาพ่อการเนี่ยแต่เลชินตาจะมาเย่ขันซาเช่ปนพี่ลูกเชื่อสัสมอกาเบเดลับบัดเชื่อชิดเชื่อพี่เด้ทีนี้อันเนี้ยนะโจซาเลยเอดีบาเลยสิ่งนี้เนี่ยเป็นเพราะว่ากูย้อนกันตาด้วยตีลาป้าได้เฉียดชิดเฉียดยาพูอันลูกกูโจ้สานี่ดามหัวลาเช่นตะเกลือหวยเป็นชิเมสุยอันเชิงก้ามชิบุอันเชิงเปียบามลาเช่นอันเชิงชิดเดจะมาเยี่ยงก้ามก้าวเปลี่ยนสิ่งนี้เป็นเพราะสังห์ก็มก้าวลาเช่นอันที่ปีนี้พะหูตูดาชิพูเลยมันรู้อับุลาพี่ลูกศิษย์โอ้ก้าวมุ่งหน้าเวกุตุมาลูอาบุลาชินไม่สวยก้าวมาเย่มาจีบุลาชินไม่สวยก้าวแต่ยาวยาพูอัตเรศุระหามาลูเอกูได้อายาพิดเดแต่ไม่สักสักมองการนุ้ยทวีดมีตาสุดสุดโลกปีหาดาเวทีบาร์เรชินนอกจากนั้นบักคนนี้ในงานชาอะไรขยี้เป็นสันชีพิโดมาไอเชนชีพิโดมาจะมาเย่ก้าวพิโดมาดีลมโยอะไรขยี้ถ้าคุณมาชีบุสอยงก็เพราะว่าก็เปลี่ยวพ่อก้าวละจีน่าพ่อก้าวละสิไปดูเบ้มาสบตะเทพิชินลาเดอตะเทพิชลาปีสโลสิดีชาเดเลชินเดซาชินเดเต้าชินเดกับไปอีกกบเป็ดชินเดมละสัสสมองก็อ่ะคุณละเป็นเลยบาบิชิชิดอ่ะมวยอันนี้ทีนี้กูเองพอล้อเล่าเดกูเองพอล้อเล่าเดกูเองพอล้อกูเองตาตมีเดเปลี่ยนเป็ดชินละอ่ะมวยทีนี้จะมาหรอแต่ตาตมีแต่ยาวมันมาสีบูเมาเล่แต่ยาวเป็นสีเดตู้กูจะมาเปลี่ยวไรเดตู้กูเนซ่าอันลูกลงว่ามัดว่าพ่อจะมาป่าด้วยเป็นลูกยาลูกยาจะมาโจซ่าแม่ตู้อัดแวะโสพิดามาอันเวอันนี้เป๊ะพ่อบาชินเดี๋ยวล่ะแต่จำเรากูชิดเดตู้กูเลยอันเวอันนี้เป๊ะลูกยาดาเป๊ะพิดเดเดี๋ยวแค่เนี่ยมายาวชินเดไม่สวยยาอันลูกอันนี้เนี่ยดินเดียวลาดาป่าด้วยยาพ่อเลชินป่ายาพ่อด้วยลาดาเลชินป่าด้วยยาพ่อลาดาเลชินป้าสามโลเชียวล่ะเย่เย่เปลี่ยนไรเลยไม่เสร็จดูป้าสามโลเชียวล่ะจะมาซาโลเดชินกับป้าสามโกโลชินโลตาเป็นแม่ดินเอกตันยอดเทปโลชินเดสโอเป็นแม่สัสสบอกกับคุณน้ำยอดและสาวเปลี่ยนเป้เมลีไม่อยู่บุล่ะตาเป็นไม่เสร็จดูทีนี้พี่ซีเป้โปรโมชั่นชีดำเข้าบาบูอาคุณอัลลังก์โปรโมชั่นเลยอเมริกาล่าสิล่าตายเนยตายชาปีนี่บาร์เรลโอเคมาเช่นเดี๋ยวคุณน่าอะไรขยี้ด่าตัวบีบีสิงคโปร์อะไรขยี้พี่บาร์เรลกูยังอัพไลน์เดนเนอร์ตุตุเดี๋ยวเช่นกูยังอัลลังเลนเนอกูเป็นยามาเป้ตัวกูเป็นนายงามาเป้ยาวกันคุณชีเดไม่ใส่รถเจ้าเสียมลบูสักสักสมองก็เอาคุณอัลลังเป้เนี่ยบีเทศไลน์ตะคูบาเช่นตาดอไทยในงานอะไรขยี้บ่เนาะไอ้ยันเนี่ยมาเปลี่ยวบาเร่นอกเทศไลน์ตะคูบาเช่นตาดอสังไงยันเนี่ยเนี่ยนักเสตยันเนี่ยที่ไอ้ยันยิงเขาเนี่ยบาบีสักสักมอสักสักมอไทยแลนด์มาเลยเต็มปูวันเนาะเต็มปูด้วยหุ่นพี่ดอมาจีโรยาบาเร่เช่นสังไงยันเนี่ยเซชาวยันเนี่ยยาวได้เช่นเนาะจะบ้านอะไรขยี้ตัวจีละทีนี้ญี่ปุ่นมีแต่มีลูกชอบที่ไหนดูมีอาชีพอะไรล่ะเช่นฮะชื่ออะไรเช่นตัวละสัสมองกับเป็นอะไรโอเคน่าแท้ตะขาอ๋อน่าแท้คุณอะลีดายกูใช้เสียงดังอ่ะป้าพี่เลยป้าป้าอะไรขยี้ป้าอะไรเป็นละน้ำเมรามันไม่มีดาวมาสัสสบอกกับเป็ดบีเดี๋ยวพ่อมาเกาลาเช่นตัวละโอ้เองพอเล่าเล่าพูดได้ตูลวนยาจ้าที่มันยันนางแง่พูดได้ตูทีนี้สัสสบอกกับกูเล่าเอาปงพอเป็ดบาบีปงไม่มีแง่ปงพอพอเอสเดียพี่บีลาเช่นสัสสบอกกับปงพอเป็ดพอสามยอนเนบีไม่เสร็จโตเป้พี่ต้องมาปงพอขึ้นเป้มาละมาเป้บุลาสุดากูเป้ไม่เสร็จด้วยบอกมาเป้มูดีดาร์เว้ยพี่บาร์เรชิน
น่าจะสไลน์ตะคือว่าเช่นด้วยล่ะโอ้ปอนเนาะอควยลันเตยายินเนี่ยพี่สิเดก็ต้องซวยยินเนี่ยชมมอลับลายินเนี่ยไม่เสียดจ้าพูดล่ะไม่ตีพูดตะเทเดก็ปาเลตะเทเดก็อายันโชเดอายันล่าเดเขาเดมล่ะเขาเดมล่ะเช่นทีนี้อามันเตยาพี่เดไม่เสียดประสานเลยยะโชเลยโชทีนี้ซัสซัสมอมาสโลเซนจะมาเล่าลาดาออนันนิจจอวะเนาะนันนิจจอชิบาปีจะมาเยวิงเวอากงลงสุสุปาวค่ะตะตันตงเตงนาตาวคุณาทาวเช่าอย่าโกสังงาตะตะมางาเสตงสตางแบยาบได้ชิ้นตะเกลือเองพอเล่าเล่าเอสโลเซนตีลมโยไทยปังเวตะตันไปยาโพเป็นนันนิเล่ายาวมาเลยไม่เสียดเซนนิดได้ไหมซัสซัสโมมานันนิจอเล่าอย่าดำมาตาวุลาชินตู้เย็นนำแม่ตู้เย็นอโลกก็มาใจเป็นแม่ตู้ปีได้อายาใจปีบีเลยตีโกลาไปตีไปแล้วซัสซัสโมก็เล่าลาตาโกลาเบสีเดเดตีนัทเท่านั้นเสตโตคุณเนี่ยมาโกลาเบสีเดเดจะมาเยสุสุบ้าวิงเวคุณนัดเต้นชาวตาวต้องเท่าเลียชาวเซนนิตตะมาเนเซสดังแบบยาบาริชินซัสซัสมอมาโกลาเนซาสโลเซคุณนันนิตเขาเดมลาคุณนันนิตดามากาดอซัสมอมาโกลาเบไม่เสดุชินเนเดปเจตนาโกตีขันปีโดมาเพชิมลาเพชิมปีปีโดมาติลมโยเอาเมียมุยามะเลไม่อยู่บุลาชินต่อไปไม่เสียดูนอกแท้สไลด์ตะคู่ด้วยล่ะคุณน้ากงเนี่ยเจ้าเนี่ยวิบิดว่าได้ลีดายกูไซออปาแล้วกูไซมุนเนาะคุณน้าตูบาบยอเลยซีเวตูปะว่ามาปัญชินปะว่าดูดีสามเนี่ยหนาวเปลี่ยนบ้านมีลาชินตูลาตูลาตูลาชินซีเวตูปะว่ามาปัญชินปะว่าดูดีลมโยชมอนลาปะเทพที่ลาเมสิมาอยู่บุลาเมสิโดยมาเจนนาบุลากูเยอลาปาไปสายาพิสิเดโกตงซวยปีไลตาเนกูเยจำมาเยโกซองชาวยินเนฮอดเดมลาชิจำมาเยโกซองชาวยินเนกูมาพิมาเนคาวชอยามาเนตวาตายามาเนตู้เยตเซโกซักซัสมอตาเปียงไลเมซอยินดีโลမျိုးปายชิมปวายามเมลีบอกว่าก็ไอ้ยังว่าผิดเนาะทุกเส้นเนาะไม่เสียดูเขาเดมลาชินด่าไปไม่เสียดูดีโลบาไปชินสักสักมอสักสักมอสุดได้นั่นไหมโอเคนอกแท้สไลน์ตะคู่บาชินทีนี้บอกเนาะนอกส่งไปอันนี้เนี่ยไม่เสียดูเด็กกูสกัดตะคุณเรามาชิมบาร์เลยด่ารอดจะมาเยอะแท้เขาสาวผิดได้มาสุไลวิเนปิญญาเยสกัดบอกเนาะทีนี้ไม่เสียดูมาเอามีนเต้ขึ้นมาเอาเวพันคันมายะเอามาแล้วบลูบย้อมเลยป้าวุ้นจริงก็เวพันมู่ดีมาขายยาวละชิ้นนินเล่าในดำมาห้าปูอัดทินเต้มาขายยาวละตะเกลืออัดทินแค่เดสโลเซ่มาเลยตัวยาวต้องเมทินเน่โอ้ตะเกลือกูมาแล้ววินไล่ทรานไล่ตีไล่ได้ใช่ไหมโอ้มาแล้วตั้งชีตะเทลาบีลาบีอับย้อมมาขันพูลาชินอคูจงเนอคูจงเนยาเดตูด้วยชิบาตลาอัดเตขันยาดาเดพิโรเซอัลลองเปียงขันยาดาเดชิลาชินจะมาเลขันยาแค่พูเดนไปตู้มามาห่อบาปูป้าวินจีอันมีด้วยไปพิเดนแต่ไปแม่ตีสก้ากูไม่เสียดูไม่เสวยมาเอาเงินเตขึ้นมาป้าวินจิงก็ปัสสจีเนวิพันเลยแม่ไม่ใช่ก็อมันตะเกอเอาเมียนชินตู่สอยินยิมบัดเทก็ยิมันฉัจจิโกอากาแทพอปะไล่บาปัสสเนยิมบัดเปตู่ไหนมาเลยสุดาตองเนสร้างจิอภิติบาบีเด้ตวยลาชินทีนี้ปัสสเนยิมบัดเปตู่ไหนมาเลยยัตตาบิลายิมันฉัจกะเอามีมูกโลชินาตะเก้กมาเจ็ดตาบีลาไม่เสียดูติชาเดตองเนสเอาจีอาเพติบาเลยแม่เดตาเป็นแม่จะมากะ
ต้องนี่ดาวมาเพียเดบูนั่นนี่จะจอดต้องนี่นี่บาเบสีเดเดอเพียทว่าเดบาบีไม่เสร็จโดโอเคสไลด์ตะคู่บาชิน่าสงอันนี้เน่ลู่ตายลู่ตายกดชี้ยาได้ดูสุดาชี้จ้าเรมลากดปิ่นป้าลาได้เชงกดอ้างเงลาได้เชงโอ้กดมาอยู่ต่อพูดเดียวแขวนแล้วไอ้ยังล้นแต่กดมาจงยาได้พิจารณาเรื่องกดเพียชี้ยาได้มาจงยาวลาเช่นเส้นยิ่งเสียเดี๋ยวอันนี้ที่จงลาได้ไหมพี่ลูกชิ้นงูได้ไอเชงเป่าเนื้อสัวแต่แกลูกจูซานี่ได้ตูแต่ยาพิเดสลูกชิ้นไอ้เชิงป้อมยาสวาเลยสีลาเลยไหมกูมาจงพูดพิจารณาป้อมยาสวากูเลยจงยาไหมกูมาเพียชิมพูดได้พิจารณาได้เพียชิมลายาเลยไหมกูมาเปลี่ยวพูดได้สก้ากูสก้ามาเปลี่ยวพูดได้ดูได้กูเปลี่ยวลายาไหมแต่จำรู้ดีเนี่ยโอ้ไปพี่พี่กูชี้ยาได้ตัวอัดเวล่าเนต้าพิจารณาจำรู้ปัสสนะยิ้มป้าประตูในมาเลสุรากูตอนนี้สาวที่อัดอาเจตีบาบิโลยาใจเนี่ยทีเนี่ยไอ้เนี่ยมาต่อเรื่องเอ็มซีลีดายกูเยลินายกูไม่ค่อยอาบาร์เลยเนี่ยจะมาเอาเป็นสการ์โรทีเนี่ยมาเป็นพิซซ่าตัวบาบิชินนัทเทนนัทเทนไทม์มุ่งที่นัทเทนนัทเซตต้องคนนี้ไทม์มุ่งเจลเลบิโลมาส่งจ้าเมย์อะไรก็นัทเซบาร์เลย